بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 40 ވަނަ އެޕިސޯޑު ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭ މި ގެންދެވެނީ 40 ވަނަ އެޕިސޯޑް. ގެންދެވޭ އިރުގަ އަޅުގަނޑުމެން މީގަ ހަނދާން އާކޮށްލަން ޖެހޭ ކަމެއް ކަންތައްތަކެއް އެބަހުރި. އެއީ އަޅުގަނޑުމެންނާ ހިސާބަށް މި ޕްރޮގްރާމް މި ގެނެސްދެވެނީ ހަގީގަތުގަވެސް މި އަޅުގަނޑުމެންގެ އަޚުންތަކެއްގެ ވަރަށް ބުރަ މަސައްކަތާ އެކުގަ. މިގޮތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ފަތިސް މީޑިއާ ޓީމް، އެބޭފުޅުންގެ ވަރަށް ބުރަ މަސައްކަތާ އެކުގަ އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ މި ޕްރޮގްރާމް މިއަދާ ހިސާބަށް ގެނެސްދެވިފަ މިވަނީ. މި ސްޓޫޑިއޯގަ ތިބޭފުޅުންގެ ކުރިމަތީގަ އަޅުގަނޑާ ޝޭޚާ ތިއްބެވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ އަޚުންގެ މަސައްކަތްތަކާ އެކުގަ މި ޕްރޮގްރާމް ގެންދެވެނީ. އެހެންވެގެން މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ އެ އަޚުންގެ އެ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރާ ޙާލު، އަދި އެ އަޚުންނަށް ހެޔޮ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރާ ޙާލުގަ މިރޭ ޕްރޮގްރާމާގެން ފަށާގަންނާނަން އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝޭޚް، މިރޭ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ސުވާލަކީ މީ، ނަމާދަށް ހުންނަ އިރު އަންނަ ތަފާތު ޚިޔާލުތަކުން ރައްކާތެރިވުމަށް ކިހިނެއްތޯ ހަދަން ޖެހޭނީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ނަމާދުގަ ޚުޝޫޢަތްތެރިވުން އެއަށް މިކިޔަނީ ނަމާދުގަ ޚުޝޫޢަތްތެރިވުން. ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި ކުރެވިދާނެ. އޭގެ ތެރޭގަ ދީނީ ގިނަ ކަންތައްތަކަށް ޝައުގުވެރިވުމާ، ދީނީ ގިނަ ކަންތައްތައް ކުރުމާ، ދީނީ މީހުންނާއެކުގަ އުޅުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ގިނަ ގިނައިން ޒިކުރު ކުރުމާ، އަދި ނަމާދުގަ އެ ކިޔޭ އެއްޗިއްސަށް ވިސްނުމާ، އޭގެ މާނަޔަށް ވިސްނުމާ، ނަމާދުގަ ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ޤުރުއާނަށް ވެސް ވިސްނުން. އިމާމް މީހާ ކިޔަވަމުން ދާއިރުގަ އެއަށް ވިސްނުން. މި ބައިވަރު ކަންތައްތައް އެބަހުރި އެގޮތުން، އެގޮތަށް ކުރެވިދާނެ ކަންތައްތައް ނަމާދުގެ ތެރޭގަ މީހާ ހުރުމަށްޓަކާ. ދެން ޚިޔާލުތައް އަންނާނެ ކޮންމެސް މިންވަރަކަށް، ކޮންމެ މީހަކުވެސް. ކޮންމެސް މިންވަރަކަށް އަންނާނެ. އެކަމަކު އެ ޚިޔާލުތައް ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެން ދުރުކުރަން މަސައްކަތް ކުރަން ޖެހޭނެ. ވީހާވެސް ބޮޑަކަށް ދުރުކުރަން. އެ ނަމާދުގެ ޚިޔާލު، ތިމަންނަ މިހިރީ ނަމާދުގައޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މުނާޖާ ދަންނަވާށޭ ތިމަންނަ މިހިރީ. އެގޮތަށް ގިނަ ވަގުތު ވިސްނީމާ އެ ޚިޔާލުތައް ދުރުވަމުން ދާނެ. ދެން ނުބައި ޚިޔާލުތައް އަންނަ ކަމަށް ވަންޏާ އަޢޫޛު ވެސް ކިޔަން އެބައިން އަންގަވާފަ. ނަމާދުގަ އަޢޫޛު ކިޔާފަ، ވާތު ކޮނޑަށް ކުޑަކޮށް ފުމެލުން، ކުޅުކޮޅަކާ އެއްކޮށް ކުޑަކޮށް ފުމެލުން، ތިއްކޮށް ފުމެލުން އެބައިން އަންގަވާފަ، އެ މާ ނުބައި ޚިޔާލުތައް އަންނަން ފަށައިފި ކަމުގަ ވާނަމަ. ކޮންމެސް މިންވަރަކަށް އަންނާނެ. އެއީ ޢުމަރުގެފާނު، އެކަލޭގެފާނު ޖިހާދުގެ ރޭވުންތައް ރާއްވަވަން ނަމާދަށް ހުންނަވައިގެން. ޖިހާދުގެ ރޭވުންތައް ރާއްވަވަނީ ނަމާދަށް ހުންނަވައިގެން. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ހުންނަވާފަ، އެކަލޭގެފާނު ވިދާޅުވަނީ ތިޔަ ބައިމީހުންގެ ތެރެއިން ދެރަކޮށް ނަމާދެއް ހަމައެކަނި ﷲ މަތިން ހަނދުމަކޮށްގެން ހުރެ ކުރެވެނީ ކާކަށް ހެއްޔޭ؟ އެއްވެސް އިތުރު ޚިޔާލެއް ނުގެނެސް، ހަމައެކަނި ﷲ ހިތަށް އަރުވައިގެން ހުރެ، ދެރަކޮށް ނަމާދެއް ތިޔަބައިމީހުންގެ ތެރެއިން ކުރެވެނީ ކާކަށް ހެއްޔޭ؟ އެމީހަކަށް ތިމަން ކަލޭގެފާނު ރިދާއެއް ދެއްވަވާނަމޭ، ހަދިޔާއަކަށް. ޢަލީގެފާނު އަތްޕުޅު ނެންގެވި ތިމަން ކަލޭގެފާނު. އެހެން އެއްވެސް ބޭކަލަކު ނުނަންގަވާ. އަބޫބަކުރުގެފާނު ވެސް އިންނެވި އެތާނގަ. އެ އުއްމަތުގެ އެންމެ އީމާންތެރި ޞަޙާބީ އެއީ. އެކަލޭގެފާނު ވެސް އިންނެވި. އެކަލޭގެފާނަށް ވެސް އަތެއް ނުނަންގަވާ. ޢަލީގެފާނު އަތްޕުޅު ނެންގެވި. ދެން ޢަލީގެފާނަށް ހީފުޅުވީ ތިމަންނަ ކުރެވިދާނެ ކަމަށް. ޔަގީންކަން އޮތީ ޢަލީގެފާނު. ދެން ޢަލީގެފާނު ވުޟޫ ކުރައްވައިގެން ދެރަކުޢަތް ނަމާދެއް ކުރައްވަން ވެގެން އެކަލޭގެފާނު ތައްޔާރުވެވަޑައިގެންނެވި. ދެން އެކަލޭގެފާނަކީ ވަރަށް ފަގީރު ބޭކަލެއް. ޢަލީގެފާނަކީ އަބޫ ޠާލިބުގެ ބޭކަލެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫ ޠާލިބުގެ މުދާ މަދުކަމުން އެކަލޭގެފާނު ގެންނެވީ އެކަލޭގެފާނުގެ އަރިހުގަ ހުންނަވާ ޢަލީގެފާނު ބޮޑުފުޅުވީ ވެސް. މުދާ މަދު ބޭކަލެއް، މުދަލެއް ނުވެސް ނެތް. ފާޠިމަތުގެފާނަށް ކާވެނި ބައްލަވައިގެން އިރަކު ވެސް ރަނަށް ދޭނެ އެއްޗެއް ވެސް ނެތް. އެންމެ ފަހުން އެކަލޭގެފާނު ހަނގުރާމަޔަށް އަޅުއްވާ ދިރާ، މޭމަތީގަ އަޅުއްވާ ދިރާ އޭތި ރަނަށް ވެސް ދެއްވި. ޢަލީގެފާނު ތައްޔާރުވެވަޑައިގެން ދެ ރަކުޢަތް ނަމާދެއް ކުރައްވަން. އެކަލޭގެފާނު ދެ ރަކުޢަތް ނަމާދެއް ކުރައްވަން ފައްޓަވާފަ އެކަލޭގެފާނުގެ ހިތްޕުޅަށް މި އަރަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންކަލޭގެފާނަށް ދެއްވަވާނީ އާރިދާއެއްބާއޭ ނުވަތަ ބާރިދާއެއްބާއޭ. ޚިޔާލު އައީތާއޭ. މާނަޔަކީ މިތާނގަ ބުނެލަން ބޭނުންވާ ވާހަކަޔަކީ އެއްވެސް ޚިޔާލެއް ނެތި ހުރެ އެއީ އުނދަގޫ ކަމެއް ކުރަން. އެއްވެސް ކިތަންމެ ތަޤްވާވެރިޔަސް ކޮންމެސް ވަރަކަށް ޚިޔާލު އަންނާނެ. ވީހާވެސް ބޮޑަކަށް އެ ޚިޔާލުތައް ދުރުކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނީ. ވީހާވެސް ބޮޑަކަށް އެ ޚިޔާލުތައް ދުރުކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނީ. ދެން ހެޔޮ ރަނގަޅު ޚިޔާލު އައުމަކީވެސް މައްސަލައެއް ނޫން. ދެންމެ ކުރިންވެސް ބަޔާން ކުރެވުނު ފަދައިން ޢުމަރުގެފާނު އެކަލޭގެފާނު ޖިހާދުގެ ރޭއްވެވުންތައް ރާއްވަވަނީ ނަމާދަށް ހުންނަވައިގެން. އެހެންމާ އެ ރަނގަޅު ޚިޔާލުތައް ގެނައުން އެއީ މައްސަލައެއް ނޫން. މިސާލަކަށް ފިޤުހު ޢިލްމުވެރިން އެބޭކަލުން ފިޤުހީ މައްސަލަތައް އެބަ ނިންމަވާ ނަމާދަށް ތިއްބަވައިގެން. ފިޤުހީ މައްސަލަތައް. އެ މައްސަލަތަކާ މެދުގަ ފިކުރު ކުރައްވާ އެބޭކަލުން ނަމާދަށް ތިއްބަވައިގެން. ރަނގަޅު ކަންތައްތައް އެއީ. ސުވަރުގެއާ މެދުގަ ވިސްނާ ފިކުރު ކުރެވިދާނެ، ނަރަކަޔާ މެދުގަ ވިސްނާ ފިކުރު ކުރެވިދާނެ އަޅުގަނޑުމެންނަށް ނަމާދަށް ތިބެގެން. އެގޮތަށް ހެޔޮ ކަންތައްތަކާ މެދުގަ ޚިޔާލު ކުރުން އެ މައްސަލައެއް ނޫން އެއީކީއެއް. އެހެންނަމަވެސް މިތާނގަ މައްސަލަ މި ޖެހެނީ ނުބައި ޚިޔާލުތައް މާ ބޮޑަށް ހިތަށް އައުން. ދުނިޔަވީ ޚިޔާލުތައް، ފާޙިޝް ޚިޔާލުތައް، އެކަހަލަ ޚިޔާލުތައް ނަމާދުގެ ތެރޭގަ ހުރެ އަންނަ ކަމުގަ ވެއްޖިއްޔާ އަޢޫޛު ތިން ފަހަރު ކިޔާފަ، ވާތު ކޮނޑަށް ފުމެލަން މި އޮންނަނީ އަންގަވާފަ. އާދެ. ޝޭޚް، ދެން މި ސުވާލާ ގުޅިގެން ހަމަ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިގޮތަށް މި ނަމާދުގަ ތަފާތު ޚިޔާލުތައް އަންނަ އިރުގަ ވަރަށް ގިނަ ފަހަރަށް ނަމާދުގެ ރަކުޢަތްތައް އޮޅިގެން ދާ ފަހަރުވެސް އާދޭ، ކުށްކުރެވޭ ފަހަރުވެސް އާދޭ. އަދި އެގޮތަށް ތަކުރާރު ވާ ފަހަރުވެސް އާދޭ، ކުށް ކުރެވުން ބާވައޭ، ކުށް ނުކުރެވޭ ބާވައޭ. ދެން ހަމަ ބައެއް ފަހަރަށް ބައެއް ބޭބޭފުޅުން ހަމަ ވަރަށް ގިނައިން ހަމަ ކުރު ސަޖިދަ ޖައްސަވާތަން ވެސް ފެނޭ ހަމަ މިގޮތަށް. ދެން ކޮބާތޯ އޭގަ އަސްލު މި ކަންތައްތައް ކުރަން ޖެހޭނެ ގޮތަކީ؟ ޝައިޠާނާގެ ވަސްވާސެއްގެ ގޮތުގަ ބަލާނީތޯ ނުވަތަ ހަމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ އެގޮތަށް މި ހީވާއިރަށް ކުރު ސަޖިދަ ކުރާނީތޯ، ކިހިނެއްތޯ އޭގަ؟ ނަމާދުގަ މިހާރު ޝައްކުވުމަކީ ޝައިޠާނާގެ ފަރާތުން އަންނަ ކަމެއް އެއީ. މިހާރު އޭގަ ދެން ޝައްކުވެއްޖެ ހަދާނެ ގޮތް އޮތީ މިހާރު ރަކުޢަތް މަދުވި ކަމަށް ޝައްކުވެއްޖެ ކަމުގަ ވެއްޖެ ޔަގީން އަދަދަށް ބިނާކޮށްފަ، އޭނާ ކުރު ސަޖިދަ ކުރީމަ އޮތީ ނިމިފަ. ޝައިޠާނާ ގަދައެއް ނުވާނެ އެކުން ހަމަ ގާމުވެސް. އެއީ މިސާލަކަށް އަދި އަނެއް މަދުވި ކަމުގަ ވެއްޖިއްޔާ، ރަކުޢަތް މަދުވި ކަމުގަ ވެއްޖިއްޔާ، އެ ކުރު ސަޖިދަ ޖެހީމަތަ ޝައިޠާނާ އެ ނިކަމެތިވެގެން ދާ ކަމަށް ވަނީ އޭނާ މާޔޫސްވެގެން. ނެތޭ މީހަކު ކާމިޔާބެއް ތިމަންނައަކަށް. އެހެންވީމާ އޭނާއަކަށް ކާމިޔާބެއް ނެތް ކަމަކު އޭނާ މަސައްކަތް ކުރާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަނީ ޤަމަތް ދީ ނިމޭ ހިނދުގަ އޭނާ އަންނާނެ، އައިސް ވަންނާނެ ދޭތެރަށް. ނަމާދު ކުރާ މީހާގެ ދޭތެރަށް ވަންނާނެ އޭނާ. އަދި ދެން މަސައްކަތް ކުރާނެ އޭނާ ޝައްކު ކުރެވޭތޯ، ޝައްކު ކުރުވާނެ. އެ ހަމަ ވަރަށް ބޮޑަށް ނަމާދާ މެދުގަ ވިސްނާގެން ހުއްޓަކަސް ހަމަ ޝައްކުވޭ. ރަކުޢަތްތަކުގެ އަދަދާ މެދުގަ ޝައްކުވޭ، ހަމަ ހަރަކާތްތަކާ މެދުގަ ޝައްކުވޭ. އެމަ އެ ޝައިޠާނާގެ ފަރާތުން އަންނަ ކަމެއް އެއީ، އެ ހަމަ ތަކުރާރުވިޔަކަސް މައްސަލައެއް ނެތްތާ. އެ ކަންތައް އޮތީ ދެން ނަމޫނާ ގޮތުން އަޅުގަނޑުމެންނަށް ފެނިފަ. ﷲ ގެ ނަބިއްޔާ ހަތަރު ރަކުޢަތް ނަމާދެއްގެ ދެ ރަކުޢަތް ކުރައްވާފަ. މިސްކިތުން ނިކުމެވަޑައިގެންނެވި. ދެ ރަކުޢަތް ކުރައްވާފަ. އަޞްޙާބުބޭކަލުން ހައިރާންވެވަޑައިގެންފަ ތިއްބެވި. ޢަޞުރު ނަމާދު ނުވަތަ މެންދުރު ނަމާދު އެކަލޭގެފާނު ދެ ރަކުޢަތް ކުރައްވާފަ ސަލާމް ދެއްވާފައި ނިކުމެވަޑައިގެން އެ ބޭރުގަ، މިސްކިތު ބޭރުގަ ލަކުޑިގަނޑެއް ކައިރިއަށް ހުއްޓިވަޑައިގެން އެތާނގަ މަޑުކުރައްވައިގެން ހުންނެވި. ދެން އެތާނގަ އަބޫބަކުރުގެފާނު ވެސް އިންނެވި، އެއްޗެކޭ ވިދާޅުވާކަށް ކެރިވަޑައެއް ނުގެން، ޢުމަރުގެފާނު ވެސް އިންނެވި، ކެރިވަޑައެއް ނުގެންނެވި. ދެން އެތާނގަ އެ އާދައިގެ އަޞްޙާބު ބޭކަލެއް، ޒުލްޔަދައިން ކިޔާ ބޭކަލެއް، އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކައިރިއަށް ވަޑައިގެން ދަންނަވަނީ، ﷲ ނަބިއްޔާއޭ، ނަމާދު ކުރުވީތޯއޭ ނޫނީ ކަލޭގެފާނު ހަނދުމަފުޅު ނެތިވަޑައިގަތީތޯއޭ. މާނައީ ކަލޭގެފާނު ކުރެއްވީމަ ދެން އަޞްޙާބު ބޭކަލުން ހީކުރާނީ ޝަރުޢު ކުރެވުނީ ކަމަށްތާ. ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުވީ ކަމަށް. ނަމާދު ކުރުވީތޯއޭ ނުވަތަ ކަލޭގެފާނު ހަނދުމަފުޅު ނެތިވަޑައިގަތީތޯއޭ. އެކަލޭގެފާނު ވިދާޅުވީ، ތިމަން ކަލޭގެފާނު ހަނދުމަފުޅު ނެތިވަޑައެއް ނުގަންނަވައޭ، އަދި ކުރެއްވެސް ނުވޭ ނަމާދެއް. ދެން ނޫނޭ ކަލޭގެފާނު ތި ކުރެއްވީ ދެ ރަކުޢަތޭ. އެކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަ ދެ ރަކުޢަތް ކަމެއް. އެކަލޭގެފާނަކަށް ވަޑައިގެން އަބޫބަކުރުގެފާނުމެން ބޭބޭކަލުންނާ ސުވާލު ކުރެއްވީތޭ ދެ ރަކުޢަތްހޭ ތިމަން ކަލޭގެފާނަށް ކުރެއްވުނީ. ދެން އެބޭކަލުން އާދޭހޭ ދެންނެވީމަ ދެން އަނެއްކާ އަނެއް ދެ ރަކުޢަތް ކުރައްވާފަ ކުރު ސަޖިދަ ކުރެއްވީ. އެމަ އެކަލޭގެފާނު ކުޑަ ކުޑަ ކުރެއް ނޫނޭ ކުރެވުނީ. ދެ ރަކުޢަތް އުނިކޮށްލައްވާފަ ވަޑައިގެންނެވީ. އެހެންމަ އެއީ ﷲ ގެ ނަބިއްޔާ. އެކަލޭގެފާނު މައްޗަށް ނަމާދު ބާވާލެވުނީ. އެހެންމަ ނަމާދުގަ އެ ޝައިޠާނާ ކުރާ ކަމެއް އެ ޝައްކު ކުރުން. އެ ހަމަ ބޮޑެތި ޝައްކުތައް ވެސް އަންނާނެ. ބޮޑެތި ޝައްކުތައް ވެސް އަންނާނެ ނަމާދުގަ ހަމަ. އެހެންވީމާ އެ ކަންތައްތަކަށް ހަމަ އޮތީ ކުރު ސަޖިދަ، އޭނާއަކަށް ގަދައެއް ނުވެވޭނެ. ކުރު ސަޖިދަ ކުރީމަ އެ އޮތީ ނިމިފަ. ނަމާދު އުނިވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކުރު ސަޖިދައިން އެބައި ފޫބައްދާލާނެ. އިތުރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދެ ރަކުޢަތުގެ ސަވާބު ލިބިގެން ދާނެ. ސުންނަތް ދެ ރަކުޢަތުގެ ސަވާބު ލިބިގެން ދާނެ ދެ ސަޖިދަޔަށް. އެހެންވީމާ، އެ ޝައިޠާނާއަކަށް އެއްވެސް ހާލަތެއްގަ ގަދައެއް ނުވެވޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރިސޯޓްތަކުގަ މަސައްކަތް ކުރައްވާ މި ބޭފުޅުންނަށް މި ލިބޭ މުސާރަ އާއި ސާވިސް ޗާޖް މި ހުއްދަ އެއްޗެއްތޯއޭ؟ އާދެ، އޭގަ އަޅުގަނޑުމެންނަށް ބުނެވޭނީ އެ ރިސޯޓުގަ އޭނާ މަސައްކަތް ކުރާ ދާއިރާއެއްގެ ގޮތުން ބަލާފަ. މިހާރު ބައެއް ދާއިރާތައް އެބަ ހުރި އެ ރިސޯޓުގަ އެ ދާއިރާތަކުގަ މަސައްކަތް ކުރީމަ އެ ލިބޭ އާމްދަނީ ޙަލާލު ނުވާ. މިހާރު އަޅުގަނޑުމެން ބަލަން ޖެހެނީ މަސައްކަތަށް. މަސައްކަތް ޙަލާލު ވެއްޖެ ލިބޭ އާމްދަނީ ޙަލާލު ވާނެ. ކުރާ މަސައްކަތް، މީހާ ކުރާ މަސައްކަތް ޙަލާލު ވެއްޖިއްޔާ އާމްދަނީ ޙަލާލު ވާނެ. އެ އާމްދަނީ އެ ދޭ މީހާ، މުސާރަ ދޭ މީހާ ކޮންމެ ގޮތަކަށް ހޯދާފަ އެ ދިން ކަމުގަ ވީ ނަމަވެސް، މީގެ އާމްދަނީއަށް ބެލެވޭނީ އެ ކުރާ މަސައްކަތަށް. މަސައްކަތް ޙަލާލު ވެއްޖެ އާމްދަނީ ޙަލާލު ވާނެ. އެއީ މިސާލަކަށް ރިސޯޓުގެ އޯނަރުން އެމީހުން ރަލާ އެއްޗިހި ވިއްކާގެން އެތާ އެ އޫރުމަހާ އެއްޗިހި ވިއްކާގެން އެމީހުންނަށް ލިބޭ ފައިސާއިން މުސާރަ އެ ދެނީ. އެއަކަށް އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭނެ، އަޅުގަނޑުމެން މަސައްކަތް ޙަލާލު ވެއްޖިއްޔާ މުސާރަ ޙަލާލު ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އެ ދާއިރާއެއް، އެ މަސައްކަތް ކުރާ ދާއިރާއެއް. މިސާލަކަށް ރަލާ، އޫރުމަހާ މިކަންކަހަލަ، މިކަހަލަ ކަންތައްތަކާ ބެހޭ ކަންތައްތައް ހިނގާ ކަމުގަ ވަންޏާ، އެ ދާއިރާ ހިނގާ ކަމުގަ ވަންޏާ، އޭރަކުން އާމްދަނީ ޙަލާލެއް ނުވާނެ. މިސާލަކަށް ބާގަ، ރިސޯޓެއްގެ ބާގަ ވަޒީފާ އަދާކުރުން، އެ ވަޒީފާ އަދާކޮށްގެން ލިބޭ އާމްދަނީއެއް ޙަލާލެއް ނުވާނެ. ވޭޓަރުގެ ވަޒީފާ. މިހާރު ދެން ރޫމް ބޯއިންގެ ވަޒީފާ، އެމީހުން ވެސް ޖެހޭ ރަލާ އެއްޗިހި ގެންގޮސްދޭން އެމީހުންނަށް. އެހެންވީމަ އެމީހުންގެ އާމްދަނީ ވެސް ޙަލާލެއް ނުވާނެ. މާނައަކީ ރަލާ އޫރުމަހާ މީޗިއްސާ އުޅެން ޖެހޭ، މީޗިއްސާ ގައިގޯޅިވެ އުޅެން ޖެހޭ އެއްވެސް ވަޒީފާއަކުން ލިބޭ އާމްދަނީއެއް ޙަލާލެއް ނުވާނެ. އެހެންނަމަވެސް ރިސޯޓުތަކުގެ ހުރިހާ ދާއިރާއެއް ނޫން އެގޮތަކަށް. ބައެއް ދާއިރާތައް އެބަހުރި އެ އެއްޗިއްސާ ނުބެހޭ ވަޒީފާތައް ވެސް. އެހެންވީމަ ދީން ހިމާޔަތްކުރަން ބޭނުންވާ މީހާ އޭނާ ބަލާ އެކަހަލަ ވަޒީފާއެއް. އެ އަޅުގަނޑު މި ހޯދާ އާމްދަނީ މީގެ އަސަރު ކުރާނެ މުޅި މީހާގެ ހަޔާތަށް. މުޅި މީހާގެ ހަޔާތަށް އޭގެ އަސަރު ކުރާނެ. އެއީ އެ އެއްޗިހި ކައިގެން އޭނާގެ ގައިގެ ރަނގަޅަށް މަސް ޖަހާލީމާ ދެން އެކަށީގެންވޭ ދެން އޭނާ ތައުބާވުން ވެސް އޭނާ ފަސްޖެހިދާނެ ކަމަށް. މާނައަކީ ތައުބާއިން މަޙްރޫމް ވެދާނެ ކަމުގެ ބިރު ވެސް އެބައޮތް. ނިމުން، އޭނާގެ ނިމުން ނުބައިވެގެން ހިނގާދާނެ ކަމުގެ ބިރު އެބައޮތް. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ. އެއީ އާމްދަނީއަކީ މުޅި މީހާގެ ހަޔާތަށް އަދި މީހާގެ އަނބިދަރިންނަށް ވެސް އޭގެ އަސަރު ކުރާނެ އެއްޗެއް. އެހެންވީމަ ޙަލާލު އާމްދަނީ ހޯދަން ޖެހޭނެ. ޙަލާލު ގޮތުގަ ރިޒްގު ހޯދައިގެން ކާން އަންގަވާފަ އޮތީ. كلوا مما في الأرض حلالا طيبا. ރަސޫލު ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އޮތީ. އެހެންވީމަ ޙަލާލު ގޮތުގަ ރިޒްގު ހޯދައިގެން ޙަލާލު ގޮތުގައި ކާން އަންގަވާފަ އޮތީ. އާދެ. ދެން މި ސާވިސް ޗާޖުގެ ވާހަކަ ސެތޯ މީގެ ތެރޭގަ އެބައިން. މި ސާވިސް ޗާޖުގެ މައްސަލާގަ މި ރިސޯޓުތަކުގަ ރަލާ އޫރުމަހުން ލިބޭ ފައިސާ ވެސް ސާވިސް ޗާޖުގެ ތެރެއަށް މި ވަންނާނެ ނޫން ހެއްޔޭ؟ މި ބޭފުޅުން ވިދާޅުވަނީ. ސާވިސް ޗާޖުގަ މިހާރު މި ވާގޮތަކީ އޭނާ ހަމަ ދެންމެ މި ބަޔާން ކުރެވުނު ގޮތަށް އެ ވަޒީފާގެ ދާއިރާއެއް ބަލަން ޖެހޭނެ. މިހާރު އޭނާ ހުރެދާނެ މިސްކިތުގެ އިމާމަކަށް ވެސް. އޭނާ ވެސް ލިބޭނެ ސާވިސް ޗާޖު. ހަމަ ލޯންޑްރީގެ މަސައްކަތް ކުރާ މީހާ ވެސް ލިބޭނެ ސާވިސް ޗާޖު. މިހާރު އެމީހުންނަށް އެ ލިބޭ މުސާރަޔާ ސާވިސް ޗާޖު އެމީހުންނަށް ހުއްދަވާނެ. އެ މިހާރު އަޞްޙާބު ބޭކަލުން އެބަ ހުރި ޔަހޫދީންނަށް ވެސް އުޖޫރަ މަސައްކަތް ކޮށްދެއްވާފަ. މިހާރު ޔަހޫދީންނަކީ އެއީ އެމީހުން ރިބާޔާ، ރަލާ އެ ހުރިހާ އެއްޗެއް ވިއްކާގެން ފައިސާ ހޯދާފަ ތިބި މީހުން. އެމީހުންނަކީ އެމީހުން އެ ލާރި ހޯދާ ގޮތެއް އެބޭކަލުން ނުބައްލަވާ. އެބޭކަލުން އެމީހުންނަށް އުޖޫރަ މަސައްކަތް ކޮށްދެއްވާފަ. އެމީހުން އެ އުޖޫރައިން އެދޭ އެއްޗެއް ހިއްޕާގެން އެބޭކަލުން ވަޑައިގަންނަވަނީ. އެމަ އޭގަ އެއަކު ނީންނާނެ މައްސަލައެއް. މިހާރު ބައެއްފަހަރު މީހަކަށް ލިބޭ އެއްޗެއް އޭގެ ޙުކުމް އެބަ ތަފާތުވޭ އޭތި ބަދަލުވީމާ ވެސް. މިހާރު ﷲ ގެ ނަބިއްޔާއަށް ޞަދަޤާތް ހިއްޕެވުން ޙަރާމް. ޞަދަޤާތް ހިއްޕެވުން ޙަރާމް. އެއްދުވަހަކު ބަރީރާ، ބަރީރާ އެއީ ޢާއިޝަތުގެފާނުގެ އަރިހުގަ ޚިދުމަތްކޮށްދެއްވަން ހުންނަވާ ބޭކަނބަލެއް. އެކަމަނާއަށް މީހަކު ޞަދަޤާތަށް ދެއްވި އެއްޗެއް ހަލުވާ. އެކަމަނާއަށް ﷲ ގެ ނަބިއްޔާ ދެންނެވީ ތިމަން ކަލޭގެފާނަށް ދެއްވާށޭ ތީތި. އެއީ އެކަލޭގެފާނަށް ވަރަށް ލޮބުވެތި އެއްޗެއް އެއީ ހަލުވާއަކީ. އެކަމަނާ ދެންނެވި ﷲގެ ނަބިއްޔާއޭ ތިމަން ކަމަނާޔަށް ޞަދަޤާތަކަށް ލިބިވަޑައިގެންފަ ހުރި އެއްޗެކޭ މީ. ދެންނެވި ކަނބުލޭގެ އަތީ ޞަދަޤާތެކޭ ތިމަންނަމެންނަށް ވާނެ ހަދިޔާއަކަށޭ. ކަނބުލޭގެ ދިނީމަ ވާނެ ހަދިޔާއަކަށޭ. އޭރު ޙުކުމް ތަފާތުވީއޭ. ބަދަލުވީތާއޭ. މިހާރު ބަރީރާއަށް މީހުން ދިނީ ޞަދަޤާތެއް ގޮތުގަ ބަރީރާ ހަދިޔާ ކުރީ އެހެން މީހަކަށް. ހަދިޔާ ކުރީމަ ދެން ވާނެ ހަދިޔާއެއްގެ ގޮތުގަ އޭތި. އެމަ އެގޮތަށް އޭތި ބަދަލުވާނެ. މިހާރު މިސާލަކަށް ރިސޯޓުގެ އޯނަރުންނަށް އެމީހުންނަށް އެ ލިބޭ އެތި، އެމީހުން އަތުގަ ހުރި ފައިސާ އަދި ކޮންމެ ގޮތަކަށް އެމީހުންނަށް ލިބިފަ ހުރި ކަމުގަ ވިޔަސް، އެތާނގަ އުޖޫރައަށް މަސައްކަތް ކުރާ މީހުންނަށް އެމީހުން އެދޭ މުސާރަ ޙަލާލު ވާނެ. އާދެ، އެއަކަށް އަޅުގަނޑު ބަލާކަށް ނުޖެހޭނެ. ހަމަ އެގޮތަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ބަލާއިރުގަ، ރާއްޖޭގެ ވެސް ބޮޑު ބައި މިއޮތީ، އިޤްތިޞާދުގެ ބޮޑު ބައި މިއޮތީ ރިސޯޓްތަކުން ލިބޭ އާމްދަނީ. އެންމެން ވެސް މި ސަރުކާރުގެ މުވައްޒަފުން މަސައްކަތް މި ކުރަނީ އޭގެން އެ މުސާރައެއް ލިބެނީ. އެހެންމާ އޭގެ އަޅުގަނޑުމެން ބަލާކަށް އެއަކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ކުރާ މަސައްކަތަށް އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ. މަސައްކަތް ހުއްދަވެއްޖެ ހިސާބުން އޭނާގެ އާމްދަނީ ވެސް ހުއްދަވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ޤިޔާމަތުގެ ޢަލާމަތްތަކުގެ ތެރެއިން ބަޔަކު މީހުން ރާމާ މަކުނުތަކަކަށް އަދި އަނެއްބަޔަކު އޫރުތަކަކަށް ބަދަލު ކުރެވޭނެ ވާހަކަ އޮވޭ. މި ވާހަކައިގެ މިވަނީ މުސްލިމުންގެ ވާހަކަތޯ މި، މުސްލިމުންތޯ މި، މުސްލިމުންގެ ތެރެއިން ޖަމާޢަތެއްގެ ބަޔަކުތޯ މިގޮތަށް މި ބަދަލުވަނީ؟ ސުވާލު ކުރައްވާ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ މިއޮތީ، ފަހު ޒަމާނުގަ އަންނާނެ خسف ومسخ. خسف ގަންބަވައިގަތުމާ، ސިފަ ބަދަލުވުން. އެއްބަޔަކު ރާމާ މަކުނުތަކަކަށް، އަނެއްބަޔަކު އޫރުތަކަކަށް ބަދަލު ކުރައްވާނެ ވާހަކަ އެބައިން އައިސްފަ، ޞައްޙަ ޙަދީޘްގަ އެބަ ހުރި އައިސްފަ. އެއީ ބަޔަކު މީހުން، މުސްލިމުންގެ ތެރެއިން، މުސްލިމުން ކަމަށް ދަޢުވާ ކުރާ މީހުން އެއީ. ދެން އެ ކާފަރުންގެ ތެރެއަކަށް ނާންނާނެ ތާ ޙުކުމެއް އެމީހުންނަކަށް ނާންނާނެ. މީހުން ދެން އޮންނާނެ ގޮތަކީ ކައިބޮއެގެން ޝަހުވަތުގެ އެދުންތައް ފުއްދައިގެން އެމީހުން އުޅެމުން ދާނެ، އެމީހުން މަރުވަންދެން. އެމީހުންގެ ޝިޢާރަކީ އެއީ މަރުވުމުގެ ކުރިން ދުނިޔޭގެ ފައިދާ ލިބިގަންނާށޭ. އެއީ އެމީހުންގެ ޝިޢާރަކީ. އެމީހުންނަކަށް ނޯންނާނެ ދުނިޔެއެއް އާޚިރަތެއް. އެމީހުން ހަމަ އެމީހުންނަށް ލިބުނު މަޖަލެއް، އެމީހުންނަށް ލިބުނު އުފަލެއްގެ ބޭނުން ކުރަމުން އެމީހުން ދާނެ، އެމީހުންގެ ނިމުން އަންނަންދެން. މިހާރު ޙުކުމްތައް މިއަންނަނީ މުސްލިމުންނަށް، މުސްލިމުންގެ ތެރެއިން ބަޔަކު ފަހު ޒަމާނުގެ ފާޙިޝް ކަންތައްތައް ވެސް މަގުމަތީގަ ކުރާނެ ވާހަކަ. އެ މުސްލިމުންނޭ. މުސްލިމުންގެ ވާހަކަ އެ އޮތީ އައިސްފަ. އެ މީހުން ރޭގަނޑު ޕާޓީކޮށް ހަދާ، ނަށާ މަޖާކޮށް ލަވަ ކިޔާ، މިއުޒިކް ކުޅެ ހަދާފަ އެމީހުން ނިދާނެތޭ، އެމީހުން ހޭލާއިރު އެއްބަޔަކު ރާމާ މަކުނުތަކަށް އަނެއްބަޔަކު އޫރުތަކަކަށް ބަދަލުވެފައި ތިބޭނީ. އެއީ ހަމަ ޞައްޙަ. އާދެ، ޤިޔާމަތް ކައިރިވީމަ. އާދެ. ދެންމެ ސުވާލަކީ، ގޭގަ ނަމާދު ކުރާ އަންހެން މީހާ ބަންގިޔާ ގަމަތުގެ ވަގުތުގަ ދުޢާ ކުރަން ހަދާނީ ކިހިނެއްތޯއޭ؟ އެހެން މި އަހާލީ ގޭގަ ނަމާދު ކުރާ އިރު، އެއްވެސް ވަރަކަށް މިސްކިތުން ބަންގި ގޮވާ އަޑު ނީވޭތީވެގެންނޭ. އަދި މިހާރު ދުޢާ ކުރުން މި ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް އެއީ ބަންގިޔާ ގަމަތާ ދޭތެރޭގަ. ކޮންމެ ގޮތެއް ވިޔަސް އޭތި އަޅުގަނޑުމެންނަށް އެނގޭނީ ދެން މިހާރު އެބަހުރި ޑިވައިސްތައް. ނަމާދު ވަގުތު އެނގޭ ޑިވައިސްތައް. އެހެންވީމާ، އެ އަންހެން މީހާ އޭނަ ބަންގީގެ އަޑު ނީވޭ ކަމުގަ ވެއްޖިއްޔާ، އޭނަޔަށް އެ ވަގުތު ބަލާފަ، އޭނަޔަށް އަންދާޒާ ކޮށްފަ ގަމަތުގެ މި ކުރިން، ނަމާދު ފެށުމުގެ ކުރިން އޭނަ ދުޢާ ކުރެވިދާނެ. އޭނަގެ އެ ވަގުތު އިންޝާﷲ ﷲ ދެއްވަވާނެ. އޭނަގެ ވަގުތު ލިބޭނެ. އެކަމަކު މިސާލަކަށް ބައެއް މީހުން ގޭގަ ނަމާދު ކުރާ މީހުން ވަރަށް ފަރުވާކުޑަ ގިނަ މީހުން ނަމާދު. މެންދުރު ނަމާދު މި ކުރަނީ އަސުރަށް ބަންގި ގޮވަން އަނގަފުޅާވީމަ. އަސުރު ނަމާދު ކުރަނީ މަޣުރިބު ނަމާދަށް ބަންގި ގޮވަން އަނގަފުޅާވީމަ. ގޭގަ ކުރާ މީހުން. އެ ހާލަތުގަ ނެގެ މީހުންނަކަސް ނީންނާނެ ވަގުތެއް. އެ ދުޢާ ކުރުމުގެ ވަގުތެއް ﷲ ނުދެއްވަވާނެ މީހުންނަކަށް. އޭރުން އެ މަޖުބޫރީ ހާލަތުގަ ކުރަނީ މުނާފިޤުން ކުރާ ނަމާދު އޭރުން އެ ކުރަނީ. އެއީ އެ ނަމާދު ވަގުތު ނިމެން ގޮސް އަނެއް ނަމާދު ވަގުތު ޖެހެން ކައިރިވީމާ، އެ ނަމާދަށް ދެން ބަންގި ގޮވާފާނެހެން ހީވީމާ، އަވަސް އަވަހަށް މި ކޮށްލަނީ، ނިތްތަޅާލަނީ. އެއީ މުނާފިޤުންގެ ނަމާދު ކަމަށް ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ. އެމީހުން ތިބޭނެތޭ އެއް ނަމާދު ބަންގި ގޮވީމާ އަނެއް ނަމާދު ވަގުތު ޖެހެން ކައިރިވަންދެން އެ ނަމާދު ނުކޮށް. އެ ނަމާދު ދެން އަނެއް ނަމާދަށް ބަންގި ގޮވާފާނެހެން ހީވީމާ އަވަސް އަވަހަށް ތެޅިފޮޅެ ގަނެފަ އެމީހުން ނިތްތަޅާލާނެތޭ. އެ ޢަރަބި މީހުން އެއްކަލަ ދޫނި ތުންގަނޑު ކޮށްޕާލަހަ ނަގާހެން ގޮތަށް ނަމާދު ކުރާނެތޭ މީހުން. ފެންގަނޑުގެ ތެރެއަށް ދޫނި ތުންގަނޑު ކޮށްޕާލަހަ ނަގާހެން. އެއަށް ދެން އަޅުގަނޑު މިކަން ނިތްތަޅާލުން. ދިވެހި މިކަން ނިތްތަޅާލުން. އާދެ، އެގޮތަށް ނަމާދު ކުރީމަކާ ދެން އެކަހަލަ ވަގުތުތަކެއް ނުލިބޭނެ މީހުންނަކަށް. އެ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތުތަކެއް މީހުންނަކަށް ނުލިބޭނެ އޭރަކަށް. އެހެންވީމަ ބަންގި އަގަމަތާ ދޭތެރޭގަ މި އިންނަނީ. ދެން ބަންގީގެ އަޑު ނީވެންޏާ ނަމާދު ފަށާ ވަގުތު، ދެން ނަމާދު ވަގުތު އެނގޭނެތާ މިހާރު ކޮންމެ މީހަކަށް ވެސް. މިހާރު ފޯނުތަކުން މިހާރު ބަންގި ގޮވާ ގޮތަށް. ބަންގި ގޮވާ އެބަ ފޯނު. މިހާރު ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މި ފޯނަށް ވެސް އެހެރީ މިހާރު އެ ޕްރޮގްރާމްތައް. ދިވެހިން ވެސް. ދިވެހިން ވެސް ޖަމިއްޔަތު ސަލަފުން ހަދާފައި އިން ޕްރޮގްރާމް ވެސް. ހަމަ ބަންގި ނަމާދު ވަގުތު ޖެހުނީމާ، ބަންގި ގޮވާނެ އޭގެން. އޭރަށް އަންހެނުންނަށް އެނގޭނެތާ އެ ޖެހުނީކަން ނަމާދު ވަގުތު. އޭނާ ހަމަ ވުޟޫ ކޮށްލައިގެން ގޮސް އޭނާ ދުޢާ ކުރެވޭނެ. ސުންނަތް ކޮށްލާފަ އޭނާ ދުޢާ ކޮށްލަންވީ، ދެން ދުޢާ ކޮށްލާފަ، ދެން ނަމާދު ފެށީމަ ރަނގަޅުވާނެ. އެކަމަކު އެ އަނެއް ނަމާދު ވަގުތު ޖެހެންދެން ލަސްކޮށްގެން ތިބެގެން ދެން އޭރަކަށް އެ ވަގުތެއް ނުލިބޭނެ މީހުންނަކަށް. އާދެ. ދެންމެ ސުވާލަކީ، އުޟުޙިޔާ ކަތިލަން ގަސްތު ކުރާ މީހާ ދުރުވާން މި ޖެހެނީ ކޮންކޮން ކަންތައްތަކަކުންތޯއޭ؟ އާދެ، އުޟުޙިޔާ ކަތިލަން ގަސްތު ކުރާ މީހާ އޭނާ ސުންނަތްވެގެންވާ ކަމެއް، މުސްތަޙައްބުވެގެންވާ ކަމެއް އެއީ، ބޮލުން އިސްތަށި ވަކި ނުކުރުމާ. އެއީ ޙައްޖު މަހުގެ 10 ދުވަސް، އެ 10 ވަނަ ދުވަހާ ހަމަޔަށް އުޟުޙިޔާ ކަތިލަން ގަސްތު ކުރާ މީހާ އެ 10 ދުވަހު އޭނާ ހުންނާނީ ބޮލުން އިސްތަށި ވަކި ނުކޮށް، ނިޔަފަތި ނުކަނޑާ، މިކަންކަން އޭނާ ނުކުރާނީ. ހުވަނދުލެވޭނެ އޭނާޔަށް. ހުވަނދުލުން މަނާ ކުރައްވާފައެއް ނެތް، ފެންވެރޭނެ. އެހެންމަ އޭނާ ބޮލުން އިސްތަށި ކޮށުމާ ނިޔަފަތި ކެނޑުމާ، އިސްތަށި ގަސްތުގަ ވަކި ނުކުރުން، ދެން ނިޔަފަތި ކެނޑުން، އެ ކަންތައްތައް އޭނާ މަނާ ކުރައްވާފަ އޮތީ. ދެން އެ ހުވަނދުލުން އޭނާ މައްސަލައެއް ނެތް. ދެން އެއީ އިޙްރާމްގެ ހުންނަ މީހާ އޭނާ ބައިވެރިވެލުމަށްޓަކާ ދެން އޭނާ އެ ކަންތައްތައް މަނާ ކުރައްވާފަ އޮތީ. އާދެ، ދެން މާ ބޮޑު ހުރިހާ ކަމެއް އޭނާއަކަށް މަނަލީކީ ނޫން. އިޙްރާމްގެ ހުންނަ މީހާޔަށް ޙަރާމް ހުރިހާ ކަމެއް އޭނާއަކަށް ޙަރާމެއް ނޫން. އެގޮތަށް ޙަދީޘްގައި އިނީ ހަމަ އެކަނި އިސްތަށި ވަކި ކުރުމާ ނިޔަފަތި ކެނޑުން. އެ ދެ ކަންތައް އިނީ ބޮޑު. ދެންމެ ސުވާލަކީ، އިމާމެއްގެ ފަހަތުގަ ނަމާދު ކުރާއިރު، އަލްޙަމްދަށް ފަހު އިމާމް މީހާ ރުކޫޢަށް ދާންދެން އެއް ސޫރަތަށް ފަހު އަނެއް ސޫރަތް ކިޔެވިދާނެތޯއޭ؟ ދެން ކޮންމެ ސޫރަތެއް ފަށާއިރު ބިސްމި ކިޔަން ޖެހޭނެތޯއޭ؟ އާދެ، މިހާރު ތި އިމާމެއްގެ ފަހަތުގަ ނަމާދު ކުރާއިރުގަ، އިމާމް މީހާ ސިއްރުން ކިޔަވާ ނަމާދުތައް ތީ ކޮންމެ ގޮތެއް ވެސް. ބާރަށް ކިޔަވާ ނަމާދެއްގަ އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔެވުމަށްފަހުގަ ދެން ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ސޫރަތް ކިޔަވާއިރުގަ މައުމޫމުން ތިބެން ޖެހޭނެ އަޑުއަހަން ކަނުލާ. އެއްވެސް އެއްޗެއް ކިޔައިގެން ނުވާނެ. މަނާ ކަމެއް އެއީ. އިމާމް މީހާ ފަހަތުން، އިމާމް މީހާ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ކިޔަވާ ޤުރުއާން ކިޔަވާއިރުގަ އިމާމް މީހާ ފަހަތުން ކިޔެވުމަކީ އެއީ މަނާ ކަމެއް. މަނާ ކުރައްވާފަ އޮތް ކަމެއް އެއީ. އެމަ އިމާމް މީހާ ބާރަށް ކިޔަވާ ނަމާދުތަކުގަ ނުކިޔެވޭނެ މައުމޫމުންނަކަށް އެއްވެސް ސޫރަތެއް. ހަމައެކަނި ސޫރަތުލް ފާތިޙާ ފިޔަވާ. ސޫރަތުލް ފާތިޙާ އެކަނި ކިޔެވޭނީ، ދެން އިތުރު އެއްވެސް ސޫރަތެއް ކިޔަވައިގެން ނުވާނެ، އަޑުއަހަން ހުންނަން ޖެހޭނެ. ދެން ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ، ފުރަތަމަ ދެ ރަކުޢަތުގެ ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ އިމާމް މީހާ ދިގު ކުރާ ނަމަ، އެ ރަކުޢަތް ދިގު ކުރާ ނަމަ، އޭނާ ރުކޫޢަށް ދަންދެން އޭނާ ބޭނުން ވަރަކަށް ކިޔެވޭނެ، މައްސަލައެއް ނޫން އެއީކީ. މައްސަލައެއް ނޫން އެއީކީ، ހަމަ ބޭނުން ވަރަކަށް ކިޔަވާ އޭނާ. މިހާރު އެ އޮންނަނީ فاقرءوا ما تيسر من القرآن، ޤުރުއާނުން ފަސޭހަ މިންވަރެއް ކިޔަވާށޭ. އެމީހަކަށް ފަސޭހަ މިންވަރެއް އޭނާ ކިޔަވަންވީ ހަމަ އެ ރުކޫޢަށް ދާންދެން އޭނާ ﷲ މިންވަރު ކުރެއްވި ވަރަކަށް ކިޔަވަންވީ ހަމަ މައްސަލައެއް ނޫން އެއީކީ. ހަމަ އަޖުރު ލިބޭނެ ދިގު ކުރި ވަރަކަށް. އެ އިމާމް މީހާ އެ ފުރުޞަތު ދޭ ކަމުގަ ވަންޏާ. ދެން ﷲގެ ނަބިއްޔާ މެންދުރު ނަމާދު ވަރަށް ދިގު ކުރައްވާ، ހަމަ އާންމު ގޮތެއްގަ މެންދުރު ނަމާދު ވަރަށް ދިގު ކުރައްވާ ކަމަށް އެބަހުރި ރިވާޔަތްތަކުގަ އެނގެން. އެމަ މެންދުރު ނަމާދު ކަހަލަ ދިގު ކުރެވޭ ނަމާދުތަކުގަ. ދެން މިހާރު ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ނަމާދެއް އެހާ ދިގެއް ނުކުރޭ އިމާމުންނެއް. ދެން ﷲގެ ނަބިއްޔާ ފަތިސް ނަމާދާ މެންދުރު ނަމާދާ ވަރަށް ދިގު ކުރައްވާ އެބަ. އެ މެންދުރު ނަމާދާ ބެހޭ ގޮތުން އެބަހުރި އައިސްފަ ބައެއް އަޞްޙާބު ބޭކަލުން ވިދާޅުވެފަ، ތިމަންނަމެން ގެއިން އައިސް ޣަރުޤަދު، އެއީ މިހާރު ގަބުރުސްތާނު އެއީ، ބަޤީޢުލް ޣަރުޤަދު، މަދީނާ ގަބުރުސްތާނު އެއީ، މަސްޖިދުއް ނަބަވީ ކައިރީގަ އޮންނާނެ. އެތާ އޭރު ހުންނާނެ ޣަރުޤަދު ގަހެއް، އެ ޔަހޫދީ ގަސް. ޣަރުޤަދު ގަސް ކައިރިއަށް ގޮސް ތިމަންނަމެން ފާހާނަކޮށް، އެތާ އޭރު އެ ބޭކަލުން ފާހާނަ ކުރާ ތަން ހުންނަނީ ހަދާފަ އެތާނގަ. ފާހާނަކޮށްގެން އަދި ވުޟޫ ކޮށްލައިގެން އަންނައިރު ވެސް އެކަލޭގެފާނު ހުންނަވަނީ އަދި ފުރަތަމަ ރަކުޢަތަށޭ. މެންދުރު ނަމާދުގަ. އެ ހުރިހާ ކަމެއް ކޮށްގެން އަންނައިރު ވެސް ހުންނާނީ ފުރަތަމަ ރަކުޢަތުގައޭ. އެ މެންދުރު ނަމާދު ވަރަށް ދިގު ކުރައްވާފަ އެކަލޭގެފާނު އެބަހުރި. ދެން އެގޮތަށް ދިގު ކުރައްވާ، އިމާމް މީހާ ދިގު ކުރާ ނަމާދުތަކުގަ މައުމޫމުންނަށް ހަމަ އިމާމް މީހާ ރުކޫޢަށް ދާންދެން ކިޔެވޭނެ، މައްސަލައެއް ނޫން އެއީކީ. ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަންހެނަކު ނަމާދުކޮށް ނިމިގެން ބަލާލިއިރު، އޭނާގެ ބުރުގާގެ ދަށުން އިސްތަށިކޮޅެއް ފެންނަން އިންކަމަށް ވިއްޖިޔާ، ދެން ކިހިނެއްތޯއޭ ހަދާނީ؟ އާދެ، އެ ހާލަތުގަ ދެން އޭނަ ނޭނގި އޭނީ. އެ މައްސަލައެއް ނޫން އެއީކީ. ނަމާދު ޞައްޙަވާނެ އެވަރުން. އެވަރުން ޞައްޙަވާނެ ނަމާދެއް އިސްތަށިކޮޅެއް އަދި ފެނުނަކަސް. އެ ބޮޑުބައެއް ދެން އޭގެ ޢިލްމުވެރިން ބުނާ އައުރާގެ ބޮޑުބައެއް ކަޝްފުވެފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ނަމާދު އަލުން ކުރާށޭ. އައުރާއިން ބޮޑުބައެއް. އާދެ، މިހާރު އެ އިސްތަށިކޮޅެއް އަދި އެވަރުން ކަޝްފުވި ކަމުގަ ވިޔަސް އޭނާގެ ނަމާދު ޞައްޙަވާނެ. އަދި އޭނާގެ ގަސްތަކާ ނުލާ އަދި އެ މައްސަލައެއް ނޫން އެއީކީ. ފިރިހެނުންނަށް ވެސް މި ކުޑަ މިންވަރެއް ކަޝްފުވެލުމަކު، އޭނާގެ ގަސްތަކާ ނުލާ ކުޑަ މިންވަރެއް ކަޝްފުވެލުމަކު އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެވަރު މާފުވެގެންވޭ. އެއީ އާންމު ގޮތެއްގަ އަޞްޙާބު ބޭކަލުން ވެސް ކުރީގަ، އެ ބޭކަލުން ފަޤީރު ޒަމާން އެއީ، އެ ޒަމާނުގަ ބައެއް ބޭކަލުން ރުކޫޢަށް ސަޖިދައަށް ވަޑައިގަންނަވާ ވަގުތުގަ އެގޮތަށް އައުރާއިން ބައެއް އެގޮތަށް އޮޅުމަކުން ކަޝްފުވެފަ އެބަހުރި. އެމަ އެ މާފުވެގެން ވަނީ އެ މިންވަރު. އެ މިންވަރު ވަނީ މާފު ކުރެވިފަ. އެހެންމަ އެ އާންމު ގޮތެއްގަ ބޮޑުބައެއް އައުރާއިން ކަޝްފުވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ބޮޑުބައެއް ބެލެވޭނީ މިހާރު ތި ބޮޑުބައެއް ކަޝްފުވެފައޭ. މީހުންނަށް އޭތި އެގޮތަށް ވިސްނޭވަރަށް. އެއީ ބޮޑުބައެއްކަމަށް ވިސްނޭވަރަށް ބޮޑުބައެއް ކަޝްފުވެފަ އޮވެއްޖިއްޔާ، އެވަރުން ނަމާދު ބާޠިލުވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އައުރަ ނިވާ ނުކޮށް ޤުރުއާން ކިޔެވިދާނެތޯއޭ؟ ނިދަން އޮންނައިރު ކުރު ސޯޓުކޮޅެއް ލައިގެން އޮންނާތީވެ، އެ ގަޑީގަ އެބަ ކުރު ސޯޓުކޮޅެއް ލައިގެން އޮންނަނީ، އެ ގަޑީގަ އަދި ޤުރުއާން ވެސް އެބަ ކިޔަވަމޭ ބައެއް ސޫރަތްތައް. މީ ގޯސްކޮށް ކުރެވޭ ކަމެއްތޯއޭ؟ އާދެ، ބޮޑު އައުރަ ނިވާ ކުރަން ޖެހޭނެ ޤުރުއާން ކިޔަވާއިރު. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ. ބޮޑު އައުރައޭ މި ކިޔަނީ، އަންހެނުން ވިޔަސް، އައުރަ ގުނަވަނާ އެ ހިސާބުތައް ފޮރުވާފަ ހުންނަން ޖެހޭނެ. ދެން އާންމު ގޮތެއްގަ މަޙްރަމުން ކުރިމަތީގަ މި ހުންނަން ޖެހޭ މިންވަރު، މި މަޙްރަމު ކުރިމަތީގަ އަންހެނާއަށް ހުރެވޭ ވަރު، ކަޝްފު ކުރެވޭ މިންވަރު، އެވަރު ކަޝްފުކޮށްގެން ޤުރުއާން ކިޔެވޭނެ، މައްސަލައެއް ނޫން އެއީކީ. މައްސަލައެއް ނޫން އެއީކީ. މިސާލަކަށް ބުރުގާ ނަގައިގެން، ބުރުގާ ނަގައިގެން އަންހެނަކަށް ޤުރުއާން ކިޔެވޭނެ، މައްސަލައެއް ނޫން އެއީކީ. ހަމަ އެގޮތަށް ކަކޫ ފެންނަ ގޮތަށް ހުރެގެން ވެސް ޤުރުއާން ކިޔެވޭނެ. އެކަމަކު ބޮޑު އައުރަ ކަޝްފު ކޮށްގެން ހުރެގެން ޤުރުއާން ކިޔަވައިގެން ނުވާނެ. އޭރުން ވާނެ ޤުރުއާނަށް އިހާނެތިކޮށް ހިތުމުގެ ތެރެއަށް ވަންނާނީ. ފިރިހެނުން ވެސް އޭނާގެ ބޮޑު އައުރަ ނިވާ ނުކޮށް ހުރެގެން ޤުރުއާން ކިޔަވައިގެން ނުވާނެ. އެކަމަކު އޭނާގެ ވެސް މިސާލަކަށް ސޯޓުކޮޅު ލައިގެން ހުރެ އޭނާ ކިޔެވޭނެ ޤުރުއާން. މައްސަލައެއް ނޫން އެއީކީ. ދެން އަދަބުތަކުގެ ތެރެއިން އަދަބެއް އެއީ އެއްކޮށް ނިވާ ކުރަން ޖެހޭ، ނަމާދަށް ނިވާކޮށްގެން ހުންނަ މިންވަރު ނިވާކޮށްގެން ހުރުން ޤުރުއާން ކިޔަވާއިރުގައި އަދަބުތަކުގެ ތެރެއިން އަދަބެއް އެއީ. އާދެ، އަންހެނުން ވެސް އެގޮތަށް ނަމާދަށް ނިވާ ކުރާ މިންވަރު ނިވާކޮށްގެން ހުރެ ޤުރުއާން ކިޔެވުން. ﷲ ކަލާމްފުޅު އެއީ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަކަށް އެއަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ. ވީހާވެސް ބޮޑަކަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އެއަށް ޙުރުމަތްތެރިކޮށް ހިތޭ އެންމެ ބޮޑަކަށް އެއަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު މިސްކިތަށް ދިޔައިރު އިމާމް މީހާ ދެ ރަކުޢަތްކޮށް ފާއިތުވެއްޖެ. ދެން އިމާމް މީހާ ސަލާމް ދިނުމުން ތެދުވެ ގެއްލުނު ރަކުޢަތް ފުރިހަމަ ކުރާއިރު، ސޫރަތުލް ފާތިޙާ އެކަނި ކިޔާފަ ރުކޫޢު ކުރުމުން ފުދޭނެތޯ ނުވަތަ ސޫރަތުލް ފާތިޙާގެ ފަހުން ޤުރުއާނު މިންވަރެއް ކިޔަވަން ޖެހޭނެތޯ؟ މިފަދަ ޙާލަތްތަކުގަ ޢަމަލު ކުރާނެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، އެންމެ ރަނގަޅު ގޮތަކީ މިހާރު ތީގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ އޮތީ. މިހާރު ޙަދީޘްގަ މި އޮންނަނީ ތިޔަބައިމީހުން އެ އުނިވާ ބައި ފުރިހަމަ ކުރާށޭ. އުނިވާ ބައި ފުރިހަމަ ކުރާށޭ ޙަދީޘްގަ މި އޮންނަނީ. އެހެންމާ އެ އުނިވާ ބައި ފުރިހަމަ ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އެ އުނިވީ ކޮން ބައެއް؟ މިހާރު މި އުނިވީ ފަހު ދެ ރަކުޢަތް. ފަހު ދެ ރަކުޢަތަކު ނުޖެހޭ ސޫރަތުލް ފާތިޙާ ފަހުގަ ސޫރަތެއް ކިޔަވާކަށް. ލާޒިމެއް ނޫން ކަމަށް ކިޔެވިޔަސް މައްސަލައެއް ނެތް. އާދެ، އުނިވި ބައި އޭނާ އެ މިހާރު ފުރިހަމަ ކުރާ. ދެން މިސާލަކަށް ނަމާދު ކުރާ މީހާ އޭނާ ބަލާނީ ތަރުތީބުންތޯ، އޭނާ ފަހު ރަކުޢަތް ބަލާނީ ހަމަ ފަހު ރަކުޢަތަށްތޯ، ފުރަތަމަ ކުރި ރަކުޢަތް، ފުރަތަމަ އެ ކުރާ ރަކުޢަތް ބަލާނީ ހަމަ ފުރަތަމަ ރަކުޢަތަށްތޯ. މިހާރު އޭނާ ގެއްލިފަ އިނީ ފުރަތަމަ ދެ ރަކުޢަތް. ފުރަތަމަ ދެ ރަކުޢަތްތޯ ކުރާނީ ނޫނީ އެ ބަލާނީ އެ ނަމާދުގެ ފަހު ބަޔަށްތޯ ބަލާނީ. މިހާރު ފަހު ބަޔަށް ބަލާފި ކަމުގަ ވެއްޖިއްޔާ ސޫރަތުލް ފާތިޙާ ފަހުގަ ސޫރަތެއް ކިޔެވުން ލާޒިމެއް ނޫން. އެކަމަކު މިސާލަކަށް އޭނާ އެ ގެއްލުނީ އެއީ ފުރަތަމަ ބައި ކަމުގަ ބަލައިގެން، ފުރަތަމަ ބައި ކަމަށް ތިމަންނަ މި އިޢާދާ މި ކުރަނީ. އެގޮތަށް ބަލައިގެން އޭނާ ކޮށްފިއްޔާ އޭނާ ކިޔަވައިލުން ރަނގަޅީ. ދެން މިތާނގަ އެންމެ ބުއްދިވެރި، އެންމެ ރައްކާތެރި ގޮތް ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ އެންމެ ކުރީ ބައި ކަމުގަ ބެލުން. ގެއްލުމެއް ނެތްތާ އެއަކު. މިހާރު ޢިލްމުވެރިން ވިދާޅުވަނީ މިސާލަކަށް، އަނެއް މެންދުރު ނަމާދުގަ ވެސް ހަމަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ހަތަރު ވަޤުތުގަ ސޫރަތް ކިޔެވިދާނެ، ވަގުތު ލިބިއްޖިއްޔާ. ސޫރަތެއް އާޔަތެއްގެ މިންވަރު ކިޔަވައިލެވިދާނެ. މައްސަލައެއް ނޫނޭ އެއީކީ. ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އެ ރަކުޢަތްތަކުގަ ވެސް ސޫރަތް އެބަ ކިޔެވޭ. އިމާމް މީހާގެ ފަހަތުގަ ވެސް މިސާލަކަށް ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ އެބަ ކިޔެވޭ. އެހެން ވެއްޖެ ކަމަށް ވާއިރުގަ އެގޮތަށް އެ ގެއްލޭ ރަކުޢަތްތައް އަދި އެންމެ ރަނގަޅު ގޮތަކީ އެ ފުރަތަމަ ބައި ކަމުގަ ބަލައިގެން އެ ސޫރަތް ވެސް ކިޔަވައިލުން ރަނގަޅީ. އޭރުން އެންމެ ރައްކާތެރި ގޮތުގަ އޭނަ އިއްވީ އޭރުން. އޭރަކުން ދެން އިންނާނެ މައްސަލައެއް. އެ ސޫރަތް ކިޔެވުމަކު ނެތްތާ މައްސަލައެއް. މިހާރު ސަވާބުކޮޅުން އުނިވިޔަސް އުނިވާނީ ނުކިޔެވީމަ. ނުކިޔެވީމަ އުނިވާނީ. އެހެންވީމަ އޭނާ ކިޔަވައިލުން އެންމެ ބުއްދިވެރި، އެންމެ ރައްކާތެރި ގޮތަކީ އެއީ. އެހެންވީމަ ފުރަތަމަ ދެ ރަކުޢަތް ކަމަށް އުނިވީ، ފުރަތަމަ ދެ ރަކުޢަތް ކަމަށް ބަލައިފަ އޭނާ ކިޔަވައިލުން ރަނގަޅީ. އާދެ. ދެން މި ސުވާލަކީ، ސިހުރު ހަދާ މީހާ ހޯދުމަށް މީހާގެ ނަން ލިޔެފަ ދަނޑިކޮޅު ޖައްސައިގެން އެ މީހާ ހޯދޭނެތޯއޭ؟ އެ ސިހުރު ހަމަ. އާދެ، އެއީ ސިހުރުވެރިން ކަންތައް ކުރާ ގޮތް އެއީ. ސިހުރުވެރިން ކަންތައް ކުރާ ގޮތް އެއީ، އެކަހަލަ ކަންތައް، އެ ބާވަތުގެ ކަންތައްތައް. އެމަ އެ ކަންތައްތައް ކޮށްގެން ނުވާނެ. މިހާރު ސިހުރު ބާތިލު ކުރާ ވެސް މި އޮންނަނީ ސިހުރުން ސިހުރު ބާތިލު ކުރުމާ ރުޤްޔާއިން ސިހުރު ބާތިލު ކުރުން. މިހާރު ސިހުރުން ސިހުރު ބާތިލު ކުރުން މަނާ. ސިހުރުން ސިހުރު ބާތިލު ކުރުން. އެ ސިހުރުން ސިހުރު ބާތިލު ކުރަން ވެއްޖިއްޔާ ޝައިޠާނާގެ އެހީތެރިކަން ލިބޭނެ. ޝައިޠާނާގެ އެހީތެރިކަން ލިބޭނެ. އެހެންވީމާ އެ ސިހުރުން ސިހުރު ބާތިލު ކުރުން އެ މަނާ. އެހެންވީމާ ސިހުރުވެރިޔާ، މިހާރު އެ ކަންތައްތައް އޮތީ ސިހުރު ހަދާފައި އޮތީ މިހާރު މީހަކު ދެން ސިހުރު ކަމަށް ބެލެވިފައި އޮތީ މިސާލަކަށް. ދެން އެ ސިހުރު ހެދި މީހާ އޮތީ ދެން ގަދަފަދަ ޢަޒާބުތައް އޮތީ. ހަލާކުކުރަނިވި ހަތް ފާފައިގެ ތެރޭގަ ސިހުރު އެބަ ހިމެނޭ. އަނެއްކާ ޤިޔާމަތްދުވަހުގެ އެހާ ގަދަފަދަ ޢަޒާބު އެމީހުންނަށް ހުރީ. އެ ސިހުރު ހަދާ މީހާއަށް. ދެން އޭނާ ހޯދަން އަނެއްކާ ސިހުރުވެރިންގެ މަދަދު ހޯދައިގެން، ސިހުރުވެރިން ބުނާގޮތް ހަދައިގެން އެ މީހަކު ހޯދަން. އެ މީހަކު ދެން ހޯދަން އުޅެގެން އެބައޮތްތަ ފައިދާއެއް އޭގަ؟ ނެތް، ނެތް، ދެއްތޯ؟ ގިނަ ފަހަރަކަށް ނެތް، ގިނަ ފަހަރަށް ގެއްލުމެއް ނިކުންނަނީ އޭގެ. އެ ސިހުރުވެރިޔާ މި ހޯދަނީ ޝައިޠާނާގެ މަދަދު ހޯދައިގެން، އޭނާ މި ގިނަ ފަހަރަށް މި ބުނަނީ ގާތްތިމާގެ މީހެއްގެ ވާހަކަ. ތި ގޭތެރެ މީހެކޭ ހަދަނީ ކަލެއަށް ސިހުރު. ދެން އޭނާ ފާޑަކަށް ވައްކަޅިން ދެން ބަލަން ފަށާނެ މަންމައަށް ވެސް، ބައްޕައަށް ވެސް، ބޭބެއަށް ވެސް، ދައްތައަށް ވެސް. ވައްކަޅި އެ މީހަކު އެއާ ކިރިޔާ ނުގޮތަކަށް އޭނާ ދިމަ ބަލާލެވުނަސް އޭނާ ހަދަނީ ތިމަންނަ ސިހުރު. އެ ޝައްކުވާން ފެށީ. މުޅި އާއިލާ ބަރުބާދުވެގެން އެބަ ދޭ މި ކަހަލަ ކަންތައްތަކުގެ ސަބަބުން. އެހެންމާ އެ ކަހަލަ ކަންތައް ކޮށްގެން ނުވާނެ. ހަމައެކަނި މިސާލަކަށް ސިހުރު ހުރިކަން ބަލާލުން އެބަ މައްސަލައެއް ނޫން އެއީކީ. ރުޤްޔާގެ އާޔަތްތައް އަޑުއަހާލީމާ، ސިހުރު، ރުޤްޔާގެ އަހުލުވެރިން، ޢިލްމުވެރިން ވިދާޅުވެފަ ހުންނަނީ އޭނާ ގޮތްގޮތްވާން ފަށާނެ. އެކި ގޮތްގޮތް ނިދިއައުން ނުވަތަ ގައި ހިރުވުން، ގައިން ދިލަ ނެގުން، ބޮލުގަ ރިހުން، އެ ބާވަތުގެ ކަމެއް ވަންޏާ އޭގެ މާނައަކީ އޭނާގެ ސިހުރުގެ އަސަރު ހުރި ކަމަށޭ. ދެން ސިހުރަށް ރުޤްޔާ ކުރޭ. ދެން އެ ސިހުރުވެރިޔާ ހޯދަން އުޅެގެން ބޮޑެތި ފިތުނަތައް ނިކުމެގެން މިދަނީ. ބޮޑެތި މައްސަލަތައް ނިކުމެގެން މިދަނީ ހާއްސަކޮށް އާއިލާ ތެރޭގަ. އެ ޝައިޠާނާ ބޭނުންވާނެ އެކަހަލަ އަދާވާތްތެރިކަން އުފައްދަން. އެއީ، إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء. އެއީ ޝައިޠާނާ އެދޭ ގޮތް އެއީ. ޝައިޠާނާ އެ އެދެނީ މީސްތަކުންގެ މެދުގަ ރުޅިވެރިކަމާ، ނަފުރަތްތެރިކަމާ މިކަންކަން އުފެއްދުން. އެހެން އެ ކަންތައްތައް ބޮޑަށް އުފެދިގެން ދާނެ. އެ ހަމަ މިހާރުވެސް ބަލާ، މި ގިނަ މި އުޅޭ ފާލު ބަލާ ކަންތައް ކުރާ މީހުން، މި އުޅޭ ބްރަހްމާނީ، މި ސިހުރު ކަންތައް ކުރާ މި އުޅޭ ކާހިނުން. މި ބައި މީހުން ކައިރިއަށް ގޮސް، ބަލާ އެއްޗެއް ބަލުވާފަ ހަމަ ފުރަތަމަވެސް ބުނާނީ ކަލޭ ގޭތެރެ މީހެކޭ ކަލެއަށް ސިހުރު ހަދަނީ. ހަމަ ގިނައިން ބުނާނީ. ގޭތެރެ މީހެކޭ، ދުރު މީހެއް ނޫނޭ. ވަރަށް ގާތް މީހެކޭ ހަދަނީ ކަލެއަށް ސިހުރު. ދެން ކިހިނެއް ވާނީ؟ ދެން އޭނާ ހަމަ ގޭތެރެ މީހަކު އޭނާ ދިމަ ނުގޮތަކަށް ބަލާލިޔަކަސް އޭނާ އިނގި ޝައްކު ކުރަން ފަށާނެ މީނާއޭ ހަދަނީ. މީނާއޭ ހަދަނީ. މުޅި އާއިލާ ރޫޅިގެން އެދަނީ އޭގެ ސަބަބުން. އެހެންމާ އޭނާ ދެން ހޯދަން ކޮންމެހެން އުޅޭކަށް ނުޖެހޭ. އެ ރުޤްޔާ، މި ރުޤްޔާ ކޮށްގެން ދެން އެ ސިހުރަށް ފަރުވާ ކުރޭ. ސިހުރު ޖެހިފަ ހުރިކަން އެނގިއްޖިއްޔާ، ސިހުރަށް ފަރުވާ ކުރޭ ދެން ޞައްޙަ ރުޤްޔާތަކުން. އާދެ. ދެން ހަމަ ޝޭޚް މި ސުވާލާ ގުޅިގެން މި އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ސިހުރު ހުރި ތަން އެނގިއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ ތަން ކޮނުމަކީ ނުވަތަ އެ އެއްޗެއް ނެގުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ނުވަތަ އެ ހުރިތަން ހޯދުމަށްޓަކާ ވެސް ބައެއް ކަންތައްތައް އެބަ ކުރެވޭ ދެއްތޯ؟ އާދެ، މިހާރު ތިކަންތައް ވެސް މި އޮންނަނީ ހައްދު ފަހަނަޅާ ގޮއްސަ މި އޮންނަނީ. ބައެއް މި ރުޤްޔާ ކުރާ މީހުން ވެސް އެބަ އުޅޭ ދެން އަމިއްލަ އަމިއްލަ މޮޅުވެގެން އުޅޭ މީހުން، މުޖުތަމަޢުގަ ފާޅުވެގެން އުޅޭ މީހުން ރުޤްޔާ ކުރާ ދަންނަ ކަމަށް ހެދިގެން، އެމީހުންގެ ރުޤްޔާ ކުރާ މީހެއް ކިބާގަ ހުންނަން ޖެހޭ އެއްވެސް ސިފައެއްވެސް ނުހުރޭ. ފުރަތަމަ ކަމަކީ، އެ ޢިލްމުވެރިންގެ އެބަހުރި ސިފަތައް، އެމީހުން ކިބާގަ ހުންނަން ޖެހޭ ސިފަތައް ކަނޑައަޅުއްވާފަ، އަޚުލާގު، ދީންވެރިކަން، ފަސް ވަގުތު ބަރާބަރަށް ނަމާދުކުރުން، ތަޤްވާވެރިކަން، މިކަހަލަ ބައިވަރު ސިފަތައް އެބަހުރި ކަނޑައަޅުއްވާފަ. މިކަހަލަ އެއްވެސް ކަމެއް ވެސް ނުހުރޭ. މިކަހަލަ މީސްމީހުން ރަށްރަށުން އެބަ ގެނޭ، ބައެއް މީހުން ގެނެސްގެން ބައެއް ގޭގެ ފުނޑުފުނޑު ކުރޭ އެބަ. ތަރި މުރިތަކަށް ދާންދެން ތަޅުވާ، ސޯފާތައް އިރާ، ބާލީސްތައް ފަޅާ، ގޮދަޑިތައް ފަޅާ، ކަންތައްތައް ކުރުވާ އެބަ. މީހުންގެ މުޅި ދިރިއުޅުމަށް ކިހާ ބޮޑު ގެއްލުންތަކެއް މި ދެނީ. މިހާރު ޖިންނިންނަކީ އެއީ ދޮގު ހެދުމުގަ ހައްދު ފަހަނަޅާ ގޮސްފަވާ ބައެއް. ޝައިޠާނުންނަކީ އަދި ޚާއްޞަކޮށް. ދޮގު ހެދުން އެމީހުންގެ އިންތިހާ. ﷲގެ ނަބިއްޔާ އަޅުގަނޑުމެންނަށް އޮތީ ޚަބަރު ދެއްވާފަ، އެމީހުން އުޑުން ވައްކަން ކޮށްގެން އަންނާނެތޭ، އެމީހުން މަލާއިކަތް ބޭކަލުން ދައްކާ ވާހަކަފުޅުތައް އެ ސިއްރު ސިއްރުން އަޑުއަހައިގެން އެމީހުން އަންނާނެތޭ. ބައެއްފަހަރު އެމީހުން ބިމަށް އައުމުގެ ކުރިއަށް މަލާއިކަތް ބޭކަލުން އެމީހުންނާ ދިމާއަށް ގިނި ހިލަ އެއްލައްވާ އެމީހުން އަންދާވެސް ލައްވަތޭ. އެކަމަކު ބައެއްފަހަރު އެބަ އާދޭ ބިމަށް އެ ކަހަލަ ބައެއް ޚަބަރުތައް ހިފައިގެން. އައިސް އެ ކާހިނު މީހާއަށް އެ ޚަބަރު ދޭއިރުގަ އެ އުޑުން އެ އިވުނު ޚަބަރު އެ ތެދުވާނެތާ. އެ ޚަބަރު ދޭއިރުގަ އެއާއެކު 100 ދޮގު އޭނާ ހަދާނެ. 100 ދޮގު. ދެން އެންމެ ޚަބަރެއް، އެ އުޑުން އޭނާ އެ ގެނަ ޚަބަރު، އޭތި އެ ތެދު ޚަބަރަކަށް ވީތީވެ، 100 ދޮގުވެސް މީސްތަކުން ގަބޫލު އެ ކުރަނީ. އޭނާ އެބަ އޭގެ ފައިދާ ނަގާ އެބަ. އެ ތެދު ޚަބަރާ އެކުގަ 100 ދޮގު އެބަ ގަބޫލު ކުރުވާ އެބަ. އޭނާ މެދުވެރިކޮށްގެން އެ ބުނަނީ އެ ޖިންނި ވައްދައިގެން، ޖިންނި އެ ބުނަނީ މިވެނި ތަނަކު އެބަ ހުއްޓޭ، މިވެނި އެއްޗެއް ވަޅުލާފަ، ބިސްތަކެއް އެބަ ހުއްޓޭ ވަޅުލާ، ކިހަވަކެއް އެބަ އިނޭ ވަޅުލާފަ. ބައެއްފަހަރު ޝައިޠާނާ ގޮސް އެބަ ވަޅުލައޭ. މީ ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި ކަންތައްތައް މީ. އޭނާ އޭނާގެ ބަސް ތެދުކުރުމަށްޓަކާ އެތާ ނެތަކަސް ބައެއްފަހަރު އެ ޝައިޠާނާ ގޮސް އެބަ ވަޅުލާ. އޭނާ އެމީހުން ބެލުމުގެ ކުރިއަށް. ދެން އެމީހުން ކޮންނައިރު އެބަ ހުރޭ. އެތާނގަ އެބަ ހުރޭ ބިސް. މިހާރު ވެސް ސިހުރެއް ނީންނާ ރުޤްޔާ ރަނގަޅު ނުވާނެ ސިހުރެއް. ބައެއްފަހަރު ދިގުވެސް ވެދާނެ، ގިނަ ދުވަހު ކުރަން ވެއްޖެދާނެ. އެކަމަކު އެ ރުޤްޔާގެ އަސަރު ކުރާނީ ހަގީގަތުގަ މީހާގެ އީމާންތެރިކަން ހުރި މިންވަރަކުން. އެޔާ ގުޅިފައިން ކަމެއް އެއީ. ރުޤްޔާ އެންމެ ފުރަތަމަ އަމިއްލައަށް ކުރެވޭތޯ ބަލާ. އަމިއްލައަށް ކުރެވޭތޯ ބަލާ، ރުޤްޔާ ރަނގަޅުވާނެ. އެ ރުޤްޔާއަކީ އެއީ ޝަރުޢީ ކީރިތި ޤުރުއާން އެއީ ޝިފާއެއް އެއީ، އެ ހުރިހާ ކަމަކަށް ހުރި. އޭގެން ރަނގަޅުވާނެ. އެކަމަކު މީހާގެ އީމާންތެރިކަމަށް ބިނާކޮށް އޭގެ އަސަރު އަވަހަށް ކުރުމާ ލަހުން ކުރުމާ މި އިންނަނީ. އެ މީހާގެ އީމާންތެރިކަމާ ގުޅިފަ. މީހާގެ ތަޤްވާވެރިކަން އިތުރުވެ ވަރުގަދަވި ވަރަކަށް އަވަސްވާނެ އޭގެ އަސަރު ކުރާލެއް. އަވަސްވާނެ ކުރާލެއް. އަދި ހަމަ އެފަދަ މީހަކު، މިސާލަކަށް މީހަކު ލައްވައި ރުޤްޔާ ކުރުވާ ކަމުގަ ވާނަމަ، އެ ރުޤްޔާ ކުރާ މީހާއަކީ ވެސް އެއީ އެ ޢިލްމުވެރިން ކަނޑައަޅުއްވާފައިވާ ސިފަތައް އޭނާ ކިބާގަ ހުރި މީހަކަށް ވާން ޖެހޭނެ. އޭރުން އެ ރުޤްޔާގެ އަސަރު އަވަހަށް ކުރާނީ. އެ ސިފަތައް ނެތިއްޔަކާ އޭނާ ކިޔަވާ ކިޔެވެލިތަކުން އެހާ އަވަހަކަށް އަސަރެއް ނުކުރާނެ. ބައެއްފަހަރު ނުކުރުން ވެސް އެކަށީގެންވޭ އަސަރު. ބައެއްފަހަރު ނުކުރުން ވެސް އެކަށީގެންވޭ އޭނާ ކިބާގަ އެ ސިފަތައް ނެތްކަމުގަ ވާނަމަ. ދެން ކޮންމެ ކޮންމެ މީހަކަށް އޮތް ކަމެއް ނޫން އެއީކީ ރުޤްޔާ ކުރުމެއް. އެ ކަމުގެ އަހުލުވެރިންނަށް އޮތް ކަމެއް. އެ ކަމުގެ އަހުލުވެރިންނަށް އޮތް ކަމެއް އެއީ. އެ ހަމަ ތިބެ ތިބެފަ މި ރުޤްޔާ ކުރާތަން މި ފެންނަނީ. ތަނަކުން ނުވެސް ކިޔަވާ. އޭގެ އެއްވެސް މައުލޫމާތެއް ނެތި. އެހެރެ ހުންނަނީ މި އޮންލައިންކޮށް އެ އިޝްތިހާރު ކޮށްލާފަ ހުންނަނީ. އޭނާ ކިޔަވާލާ ތައްޔާރު ކޮށްލާ ހުންނަ ތެޔޮ ފުޅި ފުޅި 5000، 8000، 10,000. މި ކޮން ކަމެއް މީ؟ ކިޔަވާ ތެޔޮ ފުޅިއެއްގެ އަގު. ކިޔަވާލާ ހުންނަ ތެޔޮ ފުޅި މީހުން ގަންނަނީ ހަމަ ތަނެއް ދޮރެއް ބަލާވެސް ނުލާ. މީ ކޮންތާކު މަތިން އެ އުޑުން ބައިލާފަ ހުރި ތެޔޮތަ މީ؟ އަޅުގަނޑުމެން ވެސް ވިސްނާނުލާކަން އެ ހުންނަނީ ހަގީގަތުގަ. އެހެންމާ އެ ގޭގެ ތަންތަން ހަލާކު ކުރާކަށް ނުޖެހޭނެ. ގޭގެ ތަންތަން ހަލާކު ކުރާކަށް ނުޖެހޭނެ. އެ މީހުން ދެން ރުގުޔާ ކުރަމުން ކުރަމުން ގޮސް ދެން އެ ތަރައްގީވެގެން ގޮސް މިހާރު ފޯނުން ވެސް ކޮށްލަނީ ރުގުޔާ. ފޯނުން ވެސް އެބަ ކޮށްލާ މިހާރު ރުގުޔާ. އޮންލައިންކޮށް ވެސް އެބަ ކޮށްލާ މިހާރު ރުގުޔާ. ތަރައްގީވެގެން ދިޔަ ދިޔައިނު މިހާރު. މިހާރު ބައެއް މީހުން އެމީހުންނާ ވާހަކަ ވެސް ދައްކާ އެބަ ފޯނު. މީހުން ކުރިމަތީގަ. ޖިންނިންނާ. މީ ކޮން ނެޓްވޯކުން ކަމެއް ވެސް. އާދެ، މީ ދެން މީހުންގެ މަކަރާ ހީލަތް މި ހުންނަނީ. ދެން މީހުން ދެން ތިބެނީ ބަލައިގަނެގެން ތިބެނީ އެ މީހުން ކުރަން ރަނގަޅަށޭ. އެހެން ކުރީ ޒަމާނުގަވެސް އެފަދަ މީހުން އަމަލުތައް ކުރަމުން އައި ގޮތް އެ މީހުންގެ ނޭނގުމުގެ، މީހުންނަށް ނޭނގި ތިބުމުގެ ނާޖާއިޒް ފައިދާ ނަގާފަ މި ހުންނަނީ އޭރުގަ މީހުން. އާދެ. އާދެ. ދެން މިއޮތީ ހަމަ ރުޤްޔާއާ ގުޅުން ހުރި ސުވާލެއް އިނގޭތޯ. ރުޤްޔާގެ ނަމުގަ ކަންކަން ކޮށްފަ މިވެނި ކަމެއް މިވެނި އިރަކުން ވާނޭ ބައެއް މީހުން ބުނޭ، ކުރިއަށް ވާން އޮންނަ ކަމެއް ރުޤްޔާގެ ތެރެއިން ހޯދިދާނެތޯއޭ؟ ކުރިއަށް ވާން ހުރި ކަމެއް އެއްވެސް މީހަކަށް ނުބުނެވޭނެ. މިހާރު ދެންމެ ހަމަ މި އަޅުގަނޑު މި ވާހަކަތަކުގަ މި ބަޔާން ކުރީ މިހާރު ރުޤްޔާއޭ ކިޔައިގެން މި ސިހުރުވެރިން ވެސް އުޅެނީ ރުޤްޔާއޭ ކިޔައިގެން މިހާރު. މި މީހުން ވެސް އުޅެނީ މިހާރު މި މުނާސަބަތުގައި މިހާރު މި ޑިމާންޑް އޮތީ މި ރުޤްޔާގެ ކަން. ސިހުރުއަކު ނެތްކަން މިހާރު. މި ސިހުރޭ ބުނެފިއްޔާ މީހުން ނަފްރަތްތެރިވާނެކަން. މިހާރު މި ސިހުރު ހަދާ މީހުން ވެސް ނަން ބަދަލު ކޮށްލައިގެން ރުޤްޔާގެ ނަމުގައި މީހުންގެ ކަންތައް ކޮށްލަނީ މިހާރު. ދެން މީހުން މިހާރު ބަލަނީ އެ ރުޤްޔާ ކުރާ މީހެއް ކަމަށް އޭނާއަކީ. ސިހުރުވެރިންނަކީ. އެ މީހުން ބަލައިގަންނަނީ މިހާރު ރުޤްޔާ ގިނައިން. ބަލައިގަންނާ ތިބޭ މީހުން ވެސް ނަން ބަދަލު ކޮށްލީ. އޭގެ ގިނަ މީހުން މިއުޅެނީ އެ ކަހަލަ މީހުންނޭ މިއުޅެނީ ގިނަ މީހުން. ރުޤްޔާ ކުރާށޭ ކިޔާފަ ވެސް މިއުޅެނީ ގިނައިން އޭގެ މީހުން އަޅުގަނޑު މި މުޖުތަމަޢުގަ ހަމަ އެކަހަލަ ސިހުރުގެ ކަންތަކާ އެ މީހުން ހަމަ ކުރިމަތިވާ ކޮންމެ ކަމެއް ކުރޭ މީހުން. ފައިސާއަށްޓަކާ އެ މީހުން ކުރަމުން އެ ދަނީ ޖެހުނު ކަމެއް ވިއްޔާ. ސިހުރުގެ ބާވަތްތައް ވެސް ހަދަމުން އެ ދަނީ މީހުން. އެ މީހުން ނުބަލާ އެ ހުއްދައެއް ނުހުއްދައެއް، ލާރި ލިބޭ ވިއްޔާ އެބަ. ރަށްރަށަށް އެބަ ގެންދޭ ބޮޑެތި އަގުތަކުގަ. ގޮސް މީހުން ހުސްކޮށްލައިގެން އެ އަންނަނީ. އާއިލާތައް ހުސްކޮށްލައިގެން އެ އަންނަނީ އޭގެ މީހުން. އަނެއްކާ އަގެއް ވެސް ކުޑައެއް ނޫނޭ މީހުންނެއް. އެހާ އަގު ވެސް ބޮޑު. ދެން ލާރި މިހިރަ އޮހެނީ. ދެން އެ މީހުން ބަލާނެތަ ހަލާލެއް ހަރާމެއް؟ އޭގެ މީހުން ގިނައީ މުޖުތަމަޢުގަ. އެހެންމަ އަޅުގަނޑުގެ ނަސޭހަތަކީ ބަލާށޭ ރަނގަޅު މީހެއްތޯ. މީހުންނާ ގުޅައިގެން ނަމަވެސް، މީހުންގެ މަޝްވަރާ ހޮއްގެން ނަމަވެސް ބަލާށޭ މީނައަކީ ކޮން ކަހަލަ މީހެއްތޯ، މީ ކަމުދާ ގޮތަކަށް ރުޤްޔާ ކުރާ މީހެއްތޯ، އަނެއްކާ އޭނަ ކިބައިގަ ރަނގަޅު ސިފައެއް ހުރިތޯ ވެސް ބަލާ. ދީނީ ސިފައެއް ހުރިތޯ ވެސް. މި ރުޤްޔާ މި ކުރަނީ ދީނުގެ ނަމުގައޭ. ރުޤްޔާ މި ކުރަނީ ދީނުގެ ނަމުގަ ބުނާއިރު ދީނީ ސިފައެއް ވެސް އޭނަ ކިބައިގަ ހުންނަން ޖެހޭނެތާ. އެ ކަހަލަ އެއްވެސް ސިފައެއް ވެސް ނެތް. އެހެންމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެތާ. އަޅުގަނޑުމެން އަތްމަތި ހުސްކޮށްލައިގެން އެ ދަނީ އެ މީހުން. އަޅުގަނޑުމެންގެ ވިސްނުމެއް ވެސް ހުންނަން ޖެހޭނެ އެކަމުގަ. އެހެންމަ އަޅުގަނޑުމެން ވިސްނާ އެ މީހުންނާ ދޭތެރޭގަ. އޭގެ ބައިވަރު މީހުން އެބަ އުޅޭ އޭގެ މަގުފުރެދިފަ ތިބި މީހުން، އަމިއްލަ އެދުމަށް ފައިސާއަށްޓަކާ އެ މަސައްކަތް ކުރާ ބައިވަރު މީހުން މިހާރު މި މުޖުތަމަޢުގަ އެބަ އުޅޭ އެބަ. އެހެންމަ އަޅުގަނޑުމެން ވެސް ވިސްނަން ޖެހޭނެ އެކަމާ. އެގޮތަށް އަދި ރަށަކުން ތަނަކުން މީހަކު އާކަސް އެ މީހާގެ ހަގީގަތް ބަލާނުލާ އޭނާ އެއްވަރު ރުޤްޔާ ކުރުވާ އެކަންތައްތައް ނުކުރޭ. އާދެ. ދެންމެ ސުވާލަކީ، މުވައްޒަފަކާ މެދު ސާބިތު ނުހިފޭ ދޮގު ވާހަކަ ދައްކާ، އެމީހާގެ އަގު ވައްޓާލާ، ނިކަމެތިކޮށް ހިތާއިރުވެސް ބާރުވެރި މަގާމްތަކުގަ ތިބޭ މީހުން އެކަމާ ބަހެއްވެސް ނުބުނެ ހަނު ތިބުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ކަމުގެ ހަގީގަތް ހާމަކޮށްދިނުމަކީ އެފަރާތްތަކުގެ ޒިންމާއެއް ނޫންތޯއޭ؟ މިހާރު މުވައްޒަފަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަނީ ކޮން ބައެއް؟ ފުރަތަމަ ކަމަކީ، މިހާރު އެ ބޮޑެތި ފަރާތްތަކުންތޯ ދައްކަނީ؟ ނޫނީ އާންމު އެ މުވައްޒަފަކާ ބެހޭގޮތުން އޭނާ އެ އުޅޭ ދާއިރާގެ ތެރޭގެ މީހުންތޯ އެ ވާހަކަ ދައްކަނީ؟ މިހާރު އާންމު އޭނާ އެ ވަޒީފާ އަދާކުރާ ދާއިރާގެ ތެރޭގެ މުވައްޒަފުން އޭނާ ބެހޭގޮތުން ހަގީގަތެއް ނެތް ވާހަކައެއް ދައްކާ ކަމުގަ ވާނަމަ، ވެރިން އެ މައްސަލަ ބަލަން ޖެހޭނެ. ވެރިން އެ މައްސަލަ ބަލަން ޖެހޭނެ. ދެން މިހާރު އޮތީ ވެރިންގެ ފަރާތުން އެކަންތައް އައުން. ހަގީގަތެއް ނެތް ވާހަކައެއް މިސާލަކަށް މުވައްޒަފަކާ ބެހޭގޮތުން. ދެން އޭނާއަކަށް އެ ވަގުތަކު ނީންނާނެ ދެން އޭނާއަކަށް ހެދޭނެ ގޮތެއް ވަޒީފާ ދޫކޮށްލުން ނޫން. ވެރިންގެ ދާއިރާ ތެރެއިން އޭނާ ބެހޭގޮތުން ކަހަލަ ވާހަކައެއް ފަތުރާ ކަމުގަ ވެއްޖިއްޔާ، ދެން ނީންނާނެ އޭނާއަކަށް އެތާނގަ ހިފެހެއްޓޭކަށް. ދެން އޭނާ އެތާނގަ ހުރިއްޔާ ވާނެ ގޮތަކީ އިތުރަށް އޭނާ ފަޟީޙަތްވެގެންތާ ދާނެ. މިހާރު އޭނާ އެ ވަޒީފާ އަދާކުރާ ދާއިރާގެ ތެރޭގަ ބަޔަކު އޭނާ ޖައްސާލައިގެން އޭނާ ފަޟީޙަތް ކުރަން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ ވެރިންނަށް ވާޖިބުވާނެ އެ ވަޒީފާގެ ބޮޑެއްޗަށް ތިބި މީހުންނަށް އެ މައްސަލަ ބަލާ، އެ ހަގީގަތެއްތޯ، ރަނގަޅު ވާހަކައެއްތޯ، ތެދު ވާހަކައެއްތޯ ބަލާފަ އޭގެ ހަގީގަތް ހާމަކުރަން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ބައެއްގެ މައްޗަށް ޖިނާއީ ތުހުމަތެއް ކުރާ ނަމަ، އެކަމުގެ ހެކި ގެނައުމަކީ އެއީ ކޮން ބައެއްގެ ކަމެއްތޯއޭ؟ އިސްލާމް ދީނުގަ މިކަން އޮންނަނީ ކިހިނަކުންތޯއޭ؟ އާދެ، މިހާރު ހެކި ތިބެއްޖެ ކަމުގަ ވާ ނަމަ އަމިއްލައަށްވެސް ހެކި ދެވޭނެ. އާދެ. އަމިއްލައަށްވެސް ހެކި ދެވޭނެ. ދެން މިސާލަކަށް އެ މައްސަލަ ބަލާ ފަރާތްތަކުން ހެކިބަހަށް އެދެވިއްޖިއްޔާ، އެވަގުތުގަ އެކަން ދަންނަ ބަޔަކު ހެކި ނުދީ ތިބެގެން ވެސް ނުވާނެ. ހެކި ނުދީ ތިބެގެން ވެސް ނުވާނެ. ހެކި ދޭން ޖެހޭނެ ހެކިބަހަށް އެދެވިއްޖެ ކަމުގަ ވާނަމަ. ދަންނަ މީހުން އޭނާއަށް ފެނިއްޖެ މައްސަލަ ފެނިފަ ތިބީ. އެހެންމަ އެ މީހުން އެކަންތައް ފޮރުވައިގެން ނުވާނެ. އެއީ މުޖުތަމަޢުގެ މަސްލަހަތު ހުރި ކަމެއް ކަމުގަ ވާނަމަ. މުޖުތަމަޢުގެ މަސްލަހަތު ހުރި މައްސަލައެއް ކަމުގަ ވާނަމަ. އެހެންނަމަވެސް މިސާލަކަށް ހުންނާނެ، މިސާލަކަށް މީސްތަކުން ފޮރުވައިދޭން ޖެހޭ ކަހަލަ ސިއްރުތައް ވެސް ހުންނާނެ. އެކަހަލަ ކަންތައްތަކުގަ ހެކިބަސް ދިނުން ވާޖިބެއް ނޫން. އެކަހަލަ ކަންތައްތަކުގަ. މިސާލަކަށް މީހެއްގެ އަބުރުވެރިކަމަށް ފުށުއަރާ ކަންތައްތައް އެބަ ހުރި، ފޮރުވިޔަސް އޭގެ މަސްލަހަތު ނުގެއްލޭ ކަހަލަ ކަންތައްތައް. އެ ކަންތައްތަކުގަ ބޮޑަށް ބަލަން ޖެހެނީ މުސްލިމު މީހާގެ އައިބު ފޮރުވައިދިނުމަށް. من ستر مسلما ستره الله في الدنيا والآخرة. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ. މުސްލިމެއްގެ އައިބު ފޮރުވައިދީފި މީހާ، އޭނާގެ އައިބު ﷲ ދުނިޔެ އާޚިރަތުގަ ފޮރުވައިދެއްވާނެ. ވަންހަނާކޮށްދެއްވާނެ. އެހެންމަ އައިބު ފޮރުވައި ދެވެން ހުރި ކަމެއްގެ ވެއްޖެއްޔާ ބޮޑަށް ބަލަން ޖެހޭނެ އައިބު ފޮރުވައިދޭން. އާދެ، އެކަމަކު މިސާލަކަށް މަސްލަހަތު އޮތީ ހެކިބަސް ދީގެން ކަމުގަ ވާނަމަ އޭރަށް ދެން ޖެހޭނެ ހެކިބަސް ދޭން. އެ ހެކިބަސް ދެވޭ މީހުން. މާނައަކީ އެކަމަށް ހާޒިރުވެ އެކަން ދުށް މީހުން. އާދެ. ދެން މި ސުވާލަކީ، ޙިފްޒު ކުރުމުގެ މަތިވެރިކަން ބުނެލަދެއްވަފާނަންތޯއޭ؟ ކީރިތި ޤުރުއާން ޙިފްޒު ކުރުމުގެ މަތިވެރިކަން. އާދެ، ކީރިތި ޤުރުއާން ޙިފްޒު ކުރުމަކީ ވަރަށް މާތް ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު އެއީ ކީރިތި ޤުރުއާނަކީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، އެ ހިތެއްގަ ޤުރުއާން ޖަމާކުރެވިފައިވާ ހިތެއްގަ ޤިޔާމަތްދުވަހުގަ ނަރަކައިގެ އަލިފާނެއް ނުބީހޭނެ. އެކަން ހަމައެކަނި ފުދޭ މާތްކަމަށް. މާނައަކީ އޭނައެއް ނުދާނެ ނަރަކަޔަކަށް. އެ މީހެއްގެ ހިތަކު އަލިފާނެއް، ނަރަކައިގެ އަލިފާނެއް ނުބީހޭނެ. އެހެންމަ އެ ޤުރުއާން ހިތްދަސްކޮށްފަ ހުންނަ މީހާއަށް އެކަން ފުދޭ މާތްކަމަށް. ދެން އަދި އޭގަ ބޮޑަށް މި އިންނަނީ ޤުރުއާން ހިތުދަސްކޮށް ޢަމަލު ކުރުން. އާދެ، ހަމައެކަނި ހިތުދަސްކޮށްލުމަކުވެސް، ހިތުދަސްކޮށްލުމަކުން ނުފުދޭނެ. އެ ދުނިޔޭގަ އެބަ އުޅޭ ޤުރުއާން ހިތުދަސްކޮށްފަ ތިބި ބައިވަރު މީހުން ވެސް، ޢަމަލު ނުކުރާ މީހުން ބައިވަރު. ޢަމަލު ނުކުރީ އެކަން ނުކުރާނެ ފައިދާއެއް އަދި ޙިފްޒު ކުރިޔަސް. މިހާރު ހުރިހާ ޙިފްޒުގެ ހުރިހާ ޙަދީޘްތަކެއްގަ، ޙިފްޒުގެ މާތްކަމަށް ދަލީލުކޮށްފަ ހުރި ހުރިހާ ޙަދީޘްތަކެއްގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެ އިންނަނީ އެ ދަސްކޮށް އެ ޢަމަލު ކުރާ މީހުންގެ ވާހަކައެއް. ދަސްކޮށްފަ އެ ޢަމަލު ކުރާ މީހުން. އެހެންވެގެންތާ އަޞްޙާބު ބޭކަލުން ބައެއް ސޫރަތްތަކަށް އެބަ ވަރަށް ގިނަ ދުވަސް އެބަ ނަގާ ދަސްކުރައްވަން. އެއީ ޢަމަލާ އެއްކޮށް އެބޭކަލުން ދަސްކުރެއްވި. އެބޭކަލުން ވިދާޅުވެ ވަނީ ތިމަންނަމެން ޤުރުއާނާ އެޔަށް ޢަމަލު ކުރުމާ އުނގެނުނީ އެކު އެކީގައޭ. ޤުރުއާނާ އެޔަށް ޢަމަލު ކުރުމާ ތިމަންނަމެން އުނގެނުނީ އެކު އެކީގައޭ. އަޞްޙާބު ބޭކަލުން ވިދާޅުވެފަ ވަނީ. އެމަ ޢަމަލު ކުރުން އެއީ މުހިއްމު ކަމަކީ. ޢަމަލު ކުރުން އެ ދޫކޮށްލައިފަ މިއޮތީ. އެ ކަން މިއޮތީ ދޫކޮށްލައިފަ. އެމަ ހަމައެކަނި ޤުރުއާން ޙިފްޒު ކޮށްލުމަކުން އެއަކުން ފައިދާއެއް ނުކުރާނެ. އެއަށް ޢަމަލު ނުކުރާހާ ހިނދަކު. އެއަށް ޢަމަލު ނުކުރާހާ ހިނދަކު އެއަކުން ފައިދާއެއް ނުކުރާނެ. އެމަ، އަނެއް، ޢަބްދުﷲ ބިން ޢުމަރު ވިދާޅުވަނީ ތިމަން ބަޤަރާ ސޫރަތް ދަސްކުރީ 8 އަހަރުންނޭ. މިހާރު އެބަ ދަސްކޮށްލާ މަސް ދުވަސް ނުވަނީސް ބަޤަރާ ސޫރަތް. އޭރު އެއީ އަދި ހިތުދަސްކުރުމުގެ ބާރު އެންމެ ގަދަ ޒަމާން އެއީ. ޢަބްދުﷲ ބިން ޢުމަރު ވިދާޅުވަނީ އެހާ ދުވަހުންނޭ ދަސް. ކީއްވެގެން އެބޭކަލުން އޭގެ ޙުކުމްތަކަށް ވިސްނާ އެއަށް ޢަމަލު ކުރައްވަމުންނޭ ދަސްކުރެއްވީ. އެގޮތަކަށް ނޫން މިހާރަކު ދަސްކުރަނީ. އެމަ އޭގެ އަސްލު އަޖުރު ފުރިހަމަ ގޮތުގަ ލިބޭނީ ޙަދީޘްތަކުގަ އައިސްފަ އިންނަނީ އެ ޤުރުއާން ދަސްކޮށް އެ ޢަމަލު ކުރި މީހުންގެ ވާހަކަ، يقال لصاحب القرآن. ޤުރުއާނުގެ ޞާޙިބު މީހާޔަށް ޤިޔާމަތްދުވަހުގަ ދެންނެވޭނެ. އެތާނގަ يقال لصاحب القرآن އޭ. މާނަޔަކީ އެ ޤުރުއާން ދަސްކޮށް އެ ޢަމަލު ކުރި މީހުންނަށް ދެންނެވޭނެ ޤިޔާމަތްދުވަހުގަ. اقرأ، ކިޔަވަމުން ދާށޭ، وارتق، އަދި މައްޗަށް އަރަމުން ދާށޭ. ورتل كما كنت ترتل في الدنيا، އަދި ދުނިޔޭގަ ތަރުތީލުކޮށް ތިބާ ކިޔަވާ އުޅުނު ގޮތަށް ކިޔަވަމުން މައްޗަށް އަރަމުން ދާށޭ. އެއީ ޞާޙިބުލް ޤުރުއާނަށް ވަޙީ ކުރެއްވޭނެ ޤިޔާމަތް ދުވަހުގަ. އެ ޤުރުއާން ހިތްދަސްކޮށްގެން ޢަމަލު ކުރި މީހާޔަށް އޭނާޔަށް ދެންނެވޭނެ ތިބާ ދުނިޔޭގެ ތަރުތީލުކޮށް ކިޔަވާ އުޅުނު ފަދައިން ކިޔަވަމުން މައްޗަށް އަރަމުން ދާށޭ. އެ ސުވަރުގޭގެ ދަރަޖަތައް ހުންނާނީ ތިރިން މައްޗަށް. فإن منزلك عند آخر آية تقرأها. ތިބާގެ މަންޒިލަކީ، މި ސުވަރުގޭގެ ތިބާގެ މަންޒިލަކީ، ތިބާއަށް އެންމެ ފަހު އާޔަތް ކިޔެވޭ ހިނދުގަ ތިބާއަށް ހުރެވޭ ތަނެއް. ޤުރުއާން ފަށައިގެން ކިޔަވަމުން ދާ މި މައްޗަށް ކިހާ މައްޗަކަށް އެރިފަ ހުންނާނެ ޤުރުއާން ނިމެން ވާއިރަށް އޭނާ. އެއީ އޭނާގެ މަޤާމް. ބަޤަރާ ސޫރަތާ އާލި ޢިމްރާން ސޫރަތް ހިތްދަސްކޮށް މީހާ، އެއަށް ޢަމަލު ކުރި މީހާ، ދަސްކޮށް އެއަށް ޢަމަލު ކުރި މީހާ، މަޙްޝަރުގެ މައިދާނުގެ ހޫނުގަދަ މައިދާން އެއީ. އިރު މޭލެއްހާ ތިރީގަ އިންނާނީ. މީސްތަކުން ދާހިއްލަމުން ދާނެ، ދަލުގެ ތެރޭގަ މީސްތަކުން އުޅެމުން ދާނެ، އެމީހުންގެ ފާފަތަކުގެ ނިސްބަތުން ބައެއް މީހުން ތަނބިކަށްޓާ ހަމަޔަށް ދާހިއްލާގެން ގޮސް އަރާނެ. އަނެއްބަޔަކު ކަކުލާ ހަމަޔަށް، އަނެއްބަޔަކު އުނުގަނޑާ ހަމަޔަށް، އަނެއްބަޔަކު ނޭފަތު ކުރިޔާ ހަމަޔަށް ދާހިއްލާގެން ގޮސް އަރާނެ. އެހެންނުތަ ވާނީ؟ އިރު އޭނި މޭލަކަށް ތިރިވެ، تدنو الشمس على قدر ميل. ޙަދީޘްފުޅު ކުރައްވަނީ އެ ދުވަހުގެ އިރު މީހުންނަށް ކައިރިވެގެން ވާނެ މޭލެއްހާ މިންވަރަށް. މިހާރު މިލިއަން މޭލު ދުރުގަ، އެތައް މިލިއަން މޭލު ދުރުގަ އިރު. މޭލެއްހާ މިންވަރަށް ކައިރިވެފަ އިންނައިރު ކިހާ ހޫނުގަދަވާނެ އެތާނގަ މަޙްޝަރުގެ މައިދާނުގަ. އެ ދުވަހުގަ އެތާނގަ ހިޔާ އަޅައިދޭން އަންނާނެ އެ ދެ ސޫރަތް. ދަސްކޮށް އެ ދެ ސޫރަތަށް ޢަމަލު ކުރި މީހުން އެ ދެ ސޫރަތް އަންނާނެ ބޮޑު ދެ ހިޔާގަނޑުގެ ގޮތުގަ. ބޮޑު ދެ ހިޔާގަނޑުގެ ގޮތުގަ އޭނާ ހިޔާ އަޅައިދޭން އަންނާނެ. އެމަ ޤުރުއާން ދަސްކުރުމުގެ ޙިފްޡުގެ ވަރަށް މާތްކަން އެބަ ހުރި. އެކަމަކު މާނައަކީ އެ ދަސްކޮށް އެ ޢަމަލު ކުރުމާ އެކު. ހަމައެކަނި އޭގެ ދެލިގަނޑު ދަސްކުރުމެއް ނޫން. ދެލިގަނޑު ދަސްކުރުމެއް ނޫން އެއީކީ. އެ ޤުރުއާން ދަސް ބައިވަރު ނުލަފާ މީހުން ދަސް އެބަ އުޅޭ. ޤުރުއާން ދަސް ބައިވަރު މީހުން. އެކަމަކު އެއަކުން އެމީހުންނަކަށް ކޮން ފައިދާއެއް ކުރާނެ؟ ހަމަ އެންމެ ނުބައި ކަންތައް ކުރާ މީހުން، ކުފުރުގެ ކަންތައް ޢަމަލުތައް ކުރާ މީހުން ވެސް އެބަ އުޅޭ ޤުރުއާން ދަސްކޮށްގެން. އާދެ، ކާފަރުންގެ ތެރޭގަ އެބަ އުޅޭ ޤުރުއާން ދަސްކޮށްގެން އުޅޭ މީހުން. ކާފަރުންގެ ތެރޭގަ. އެމީހުން ކަލޭ ޤުރުއާނުގެ އުންޏެއް އިންތޯ ބަލަން ހޯދަން އެމީހުން އެބަ ތިބި ދިރާސާކޮށްގެން، ހިތުދަސްކޮށްގެން ޤުރުއާން. އާދެ. އާދެ، މި ޤުރުއާނުގެ މި ފިހުރިސްތު ލިޔުނު މީހެއް. ޙަދީޘްގެ ފިހުރިސްތު ލިޔުނު މީހެއް. އޭނަ ގާމު ކިހާ ބޮޑު މަސައްކަތެއް އޮތީ ކޮށްފަ. އެއީ ދެން މިހާ އޭރަކު ކޮމްޕިއުޓަރެއް ނެތް. މިހާރު ދެން ކޮމްޕިއުޓަރުން އަޅުގަނޑުމެން ޙަދީޘްގެ ތަންކޮޅެއް ޖަހާލީމަ އެބަ އާދޭތާ ހުރި ޙަދީޘެއް. އެ ފޮތްތައް އަޅުގަނޑުމެންގެ މިވެނި ފޮތެއްގެ މިވެނި ޞަފްޙާއެއްގަ މި ޙަދީޘް މީނީ. ކުރިޔަކު ނޯންނާނެތާ އެހެންނެއް. ކުރީގެ މުޢުޖަމުލް މުފަހްރިސް މި ކިޔާ ޙަދީޘްގެ އަޠްރާފުލް އަޙާދީޘް، ކާފަރެކޭ ތައްޔާރު ކުރީ އޭތި. ޙަދީޘްގެ ތަންކޮޅެއް ގެނަގެ ޑިކްޝަނަރީން އަޅުގަނޑަށް ބަލައިލެވެނީ މި ޙަދީޘް މި ކޮން ފޮތެއްގަތޯ، ކޮން ޞަފްޙާއެއްގަތޯ، ހުރިހާ އެއްޗެއް. އެ ބޮޑު ފޮތް އެ ލިޔުނީ ކާފަރަކު ޖަމާކޮށް. މުސްލިމުން އޭގެ ފައިދާ ކުރީ. އެކަމަކު ކާފަރުން އޭތި ލިޔުނީ ކީއްކުރަން، ކޮން މަޤްޞަދެއްގަ؟ އެއީ މިގޮތަށް އިސްލާމް ދީނަށް ޖެއްސުން ކުރުމަށްޓަކާ، އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރުމަށްޓަކާ، ދީނުގެ އުނިކަމެއް އިންތޯ ބަލާ ދިރާސާ ކުރަން. އެކަލަ ޙަދީޘްތައް ހޯދަން ފަސޭހަވާނެ. ޙަދީޘްތައް ހޯދާގެން އެ ޙަދީޘްތަކުގެ ތަޢާރުޟުވާ ކަހަލަ ކަންތައްތައް ހުރިތޯ ބަލާ ކަންތައް ކުރަން ވެގެން އެމީހުން ކުރި ބޮޑު މަސައްކަތެއް އެއީ. އޭތި ޖަމާކުރުން އެއީ. ކަން މުސްލިމުން އޭގެ ފައިދާ ކުރި. އާދެ، ކޮންމެއަކަސް އެ ކާފަރުންގެ ތެރޭގަ އެބަ ތިބީ އެގޮތަށް މަސައްކަތް ކޮށްފަ ތިބި މީހުން، ޤުރުއާން ހިތުދަސް މީހުން ވެސް އެބަ ތިބީ. އެހެންމާ އޭގެ މާނަޔަކީ އެ މީހުން ވެސް ނަރަކަޔަށް ނުގޮސް ސުވަރުގެ ދާނެ ވާހަކައެއް ނޫން އެއީކީއެއް. މިތާނގަ ޤުރުއާން ހިތުދަސްކޮށްފައި ޢަމަލު ކުރުން އެއީ މުހިއްމު ކަމަކީ. ދެންމެ ސުވާލަކީ، 11 ގަޑި ބައިގެ ފަހުން ޟުޙާ ނަމާދު ކުރެވިދާނެތޯއޭ؟ އާދެ، މެންދުރާ ހަމަޔަށް އިރު ލޮންސިއެއްހާ މިންވަރަށް އެރީއްސުރެ، މެންދުރު ނަމާދު ވަގުތާ ހަމަޔަށް އިރު މެދު ޖެހެންދެން ވާހަކަ. އިރު މެދު ޖެހެންދެން. އިރު މެދު ޖެހުމާ ހަމަޔަށް އޭނަ ޟުޙާ ނަމާދު ކުރެވޭނެ. ދެން ޟުޙާ ނަމާދުގެ އެންމެ މޮޅު އިތުރު ވަގުތަކީ އެއީ އިރު ދޮންވެލާ ވަގުތު. އެއީ އިރު ލޮންސިއެއްހާ މިންވަރަށް އަރާ ވަގުތު. އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތު. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަނީ އިރު ލޮންސިއެއްހާ މިންވަރަށް އެރީމާ އެއީ ޟުޙާ ނަމާދު ކުރުން އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތު. صلاة الأوابين حين ترمض الفصال ޙަދީޘްފުޅު ކުރައްވަނީ އެއީ ޖަމަލު ބަނޑުދޮށުގަ އޮންނަ ޅަ ޖަމަލު، އެ ޖަމަލަށް އަވިއަރާ ވަގުތު، އެ ހޫނުވެގެން އަންނަ ވަގުތު، އެއީ ޟުޙާ ނަމާދު ވަގުތު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކައިވެނި ކުރަން އުޅޭ ދެކުދިން ސުންނަތް ނަމާދެއް ކުރުން މި އޮވޭތޯއޭ؟ މި ނަމާދުގެ ތަފްސީލަކާ މި ނަމާދު ކުރަން އެންމެ ރަނގަޅު ވަގުތު ބުނެލަދެއްވާށޭ. އާދެ، ކާވެނި ކުރަން އުޅޭ ތިތާނގަ ތި. ކުރަން އުޅޭނެ. އާދެ. ކޮށްގެން. ކުރަން އުޅޭ ދެމީހުންނަށް ކަންނޭނގެ. ކުރަން އުޅޭ ދެމީހުންނަށް ކަންނޭނގެ ސުންނަތް ނަމާދު. އެ ދެމީހުންނަށް އަދި ބައްދަލެއްވެސް ނުކުރެވޭނެ މަޙްރަމަކާ އެއްކޮށް ނޫނިޔަކާއެއް. މަޙްރަމަކާ އެއްކޮށް ނޫނީ ބައްދަލެއްވެސް ނުކުރެވޭނެ. ދެން އެމީހުން ނަމާދު ކުރާނީ ކިހިނެއް ސުންނަތް ދެ ނަމާދު، ދެ ރަކުޢަތް ނަމާދު. މިހާރު މަޙްރަމަކާ އެއްކޮށް ކާވެނި ކުރާ ދެމަފިރިންނަށް، ކާވެނި ކުރާ ދެމަފިރިންނަށް އެ ރޭ، އެ ފުރަތަމަ ރޭ، އެ ރޭ ސުންނަތް ދެ ރަކުޢަތް ކޮށްލުމާ، ފިރިމީހާގެ އަތުން އޭނާއަށް ކިރު ތައްޓެއް އެރުވުމާ، އެ ކިރު ތަށީގެ އެއްބައި އަންހެން ކުއްޖާ ބޮއެލާނެ، އެއްބައި ފިރިހެން ކުއްޖާ ބޮއެލާފަ، އެ އަންހެން ކުއްޖާގެ ބޮލުގަ އަތް ޖައްސާލަން ހުރެގެން ފިރިމީހާ ކިޔަން އިންނަ ދުޢާ ވެސް އިންނާނެ. اللهم إني أسألك خيرها وخير ما جبلت عليها، މި ދުޢާ އިންނާނެ. އެ ގޮތަށް އަތް ޖައްސާލަން ހުރެގެން ދުޢާ ކޮށްލާނެ. މިހާރު އެއީ ބައެއް ޢިލްމުވެރިން ސުންނަތެކޭ ވިދާޅުވޭ، އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ސުންނަތެއް ނޫނޭ އެއީކީ. ސުންނަތެކޭ ވިދާޅުވާ ބޭކަލުން ވިދާޅުވަނީ، އެއީ ޢާއިޝަތުގެފާނާ ރަސޫލުﷲ ކާވެނި ބައްލަވައިގެން ރޭގަ އެކަމަނާ އެކުގައި އެކަން ކުރެއްވި އެކަލޭގެފާނު. ދެ ރަކުޢަތް ނަމާދު ކުރެއްވި، ކިރު ތަށި ދެއްވި، އަދި އަނެއް އެ ދުޢާ ކުރެއްވި. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ސުންނަތެއް ނޫނޭ، ސަބަބަކީ އެހެން ބޭކަނބަލެއްކާ ކާވެނި ކުރައްވައިގެން އެކަލޭގެފާނު އެކަން ކުރެއްވިކަން ސާބިތެއް ނޫނޭ. ހަމައެކަނި ޢާއިޝަތުގެފާނާ ކާވެނި ކުރައްވާފަ އެކަން ކުރެއްވިކަން ސާބިތީ. ދެން ކޮންމެއަކަސް އެކަމަނާއާ ކާވެނި ކުރައްވައިގެން އެކަލޭގެފާނު އޮތީ އެކަން ކުރައްވާފަ، އެމަ އެކަލޭގެފާނު އެއްފަހަރު ކުރެއްވިކަން ވެސް ސުންނަތެއް ގޮތުގަ ބެލެވޭނެ. އެމަ ސުންނަތެއް އެއީ. އެރޭ ފުރަތަމަ ރޭ އެއީ، އެމަ އެރޭގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން އެކަށީގެންވޭ. އެރޭ އެންމެ އުފާވެރި ރޭ އެއީ ދުނިޔޭގެ މި އަންނަ. ދުނިޔޭގެ ކޮންމެ މީހެއްގެ ޙަޔާތުގަ މި އަންނަ އުފާވެރި ދުވަސްތަކާ ﷲގެ ނަބިއްޔާ ދައްކަވާފައި ކަންތައްތައް އެރޭ ދެ ރަކުޢަތް ނަމާދެއް ކުރުން އެއީ ސުންނަތެއް. އާދެ، ދެމީހުން. އަންހެން ކުއްޖާ ބަހައްޓާނެ ފަހަތުގަ، ފިރިހެން ކުއްޖާ ހުންނާނެ ކުރީގަ. އާދެ. އާދެ. ޝޭޚް، ދެން މިއޮތީ ތަންކޮޅެއް ދިގުކޮށް އައިސް ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑުގެ ފިރިމީހާ އެކީ އުޅެން ބޭނުން ނުވެގެން ވަރިވީ އާއިލާގެ އެންމެންނާ ވާހަކަ ދައްކާފައޭ. ވަރިވީމާ މަންމަވެސް ބުނީ މަންމަގެ ގެޔަށް އައިސްގެން ނުވާނެޔޭ ދަރި ގޮވައިގެން. ދެން އުޅުނީ އެ ދަރިފުޅުގެ ބައްޕަގެ ގޭގަ، އުޅޭނެ އެހެން ތަނެއް ނެތިގެންނޭ. ދަރިފުޅުގެ ބައްޕަގެ ގޭގައި އުޅުނީ. އާއިލާ މީހެއްގެ ފަރާތުން ލިބޭ ކޮންމެ މަހަކު 500 ރުފިޔާ. ދެން ދަރިފުޅު ބައްޕަ ދޭ ދަރިފުޅުގެ ހުރިހާ ޚަރަދެއް އުޅޭނެ ތަނަށް އިނގޭތޯ. ކަރަންޓު ބިލް ދައްކަދޭ. މަންމަ ގުޅާވެސް ނުލައޭ. ކައިގެންތޯ ހުރީ ވެސް އަހާ ނުލައޭ. އެކަމަކު އަޅުގަނޑު ކައިރީގަ ކަންތައްތަކުގަ އެބަ އެދޭ މަންމަ. ނުކޮށްދީ ލަސްވެއްޖިއްޔާ ވެސް ހަމަ މަންމަ ރުޅިއާދޭ. ބައެއްފަހަރަށް ހިތަށް އަރައޭ މަންމަޔާ ދިމާޔަށް އެ ވާހަކަތައް ބުނެލަން. ނަމަވެސް އަދި ނުބުނަމޭ. އެކަމަކު ހިތުގަ އޮވޭ އެހެން ބުނެފާނަމޭ. އެފަދައިން ބުނެފި ނަމަ އަޅުގަނޑު ފާފަވެރިވާނެތޯއޭ މަންމަޔާ ދިމާލަށް؟ އާދެ، މިހާރު ބަދަލު ހިފުމެއް ނޫންތާ މި އޮންނަނީ ދޯ ދުނިޔޭގަ. އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިއޮތީ ބަދަލު ހިފުމެއް ނޫން. އާދެ. މިހާރު މަންމަޔަށާ ބައްޕަޔަށް އިޙްސާންތެރިވާން އަންގަވާފަ އެބައޮތް. އަދި އެ ދެމީހުންނަކީ ކާފަރުންގެ ގޮތުގަ ތިބި ދެމީހުން ކަމުގަ ވިޔަސް. އާދެ. މިހާރު ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އޮތީ، "وَإِنْ جَاهَدَاكَ عَلَىٰ أَنْ تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا وَصَاحِبْهُمَا فِي الدُّنْيَا مَعْرُوفًا." ތިބާއަށް އެކަމެއްގަ ތިބާއަށް ޢިލްމު ނުވާ ކަމަކާ، ﷲ އަށް ޝަރީކު ކުރުމަށް ތިބާއަށް އެ ދެމީހުން އަމުރު ކޮށްފި ކަމުގަ ވާނަމަ، އެކަމުގަ ތިބާ އެ ދެމީހުންނަށް ކިޔަމަންތެރި ނުވާށޭ، އެކަމަކު ދުނިޔަވީ ގޮތުން ހެޔޮ ގޮތުގަ އެމީހުންނަށް އިޙްސާންތެރިވާށޭ. ކާފަރުން ގޮތުގަ ތިބޭއިރު އަދި މާ ނުލަފާ ވާނެތާ. އެވަރުން ވެސް އޮތީ ދުނިޔަވީ ގޮތުން އެ ދެމީހުންނާ މެދުގަ ހެޔޮ ގޮތުގަ އިޙްސާންތެރިވާން، ދުނިޔަވީ ގޮތުން އެމީހުންނަށް އިޙްސާންތެރިވާން އަންގަވާފަ. އެ ދެމީހުން ކުރި ކަމެއްގެ ޖަޒާ އެމީހުންނަށް ﷲ ދެއްވަވާނެ. އެކަމަކު ދީނީ ގޮތުން ތިއޮތީ ސުވާލު އައިސްފަ، އެހެންމަ ދީނީ ގޮތުން ޖަވާބު ވެސް ލިބޭނީ، އެހެންމަ ދީނީ ގޮތުން ޖަވާބު ލިބޭއިރުގަ ބަދަލު ހިފުމެއް ނޯވޭ ދީނަކު. ﷲ ގެ ނަބިއްޔާ ދުވަހަކު ވެސް ބަދަލެއް ނުހިއްޕަވާ. މުޅިން ވެސް ނުބައި ކަމެއްގެ ބަދަލު ވެސް ހެޔޮ ގޮތުގަ އެކަލޭގެފާނު ދެއްވަނީ. އެއީ މައްކާގެ މުޝްރިކުން ވެސް ފާހަގަކުރި ކަމެއް އެއީ. ނުބައި ކަމެއްގެ ބަދަލު ވެސް ދެއްވަނީ ހެޔޮ ގޮތުގަ. އެކަލޭގެފާނާ މެދުގަ ނުބައިކޮށް ކަންތައް ކުރި މީހަކަށް ވެސް އެކަލޭގެފާނު ކޮށްދެއްވަނީ ހެޔޮ ކަމެއް. އެއީ އަޅުގަނޑުމެން ނަމޫނާ ދެއްކި ފަރާތް. لَقَدْ كَانَ لَكُمْ فِي رَسُولِ اللَّهِ أسوة حسنة، ﷲގެ ނަބިއްޔާ ކިބާގަ ތިޔަބައިމީހުންނަށްޓަކާ ވީ ރިވެތި ނަމޫނާވިއޭ. އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ނަމޫނާ ދެއްކެވި، އެކަލޭގެފާނު ނުބައި ކަމެއްގެ ބަދަލުވެސް ދެއްވީ އިޙްސާންތެރި ގޮތުގަ، ރަނގަޅު ގޮތުގަ. އެގޮތަށް އަޅުގަނޑުވެސް ކަންތައް ކުރަން ޖެހޭނީ. މައިންބަފައިންނާ މެދުގައި އޮތީ އެ ދެމީހުންނާ މެދުގައި އިޙްސާންތެރިވުމަށް އަންގަވާފަ. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما. ތިބާގެ ގާތުގައި އެ ދެމީހުން މުސްކުޅި އުމުރާ ހަމަޔަށް ގޮސް ފޯރާފި ކަމުގަ ވާނަމަ، فلا تقل لهما أف. އެ ދެމީހުންނަށް އުފް ވެސް ނުބުނާށޭ. މާނަޔަކީ، ނުރުހުމުގެ ގޮތުން ކުޑަމީސް ބަހެއް ވެސް ނުބުނާށޭ. ولا تنهرهما، ހަރުކަށި ބަހުން ބަސް ނުބުނާށޭ. ހަރުކަށި ނުވާށޭ އެ ދެމީހުންނާ މެދުގަ. وقل لهما قولا كريما، އެ ދެމީހުންނަށް މާތް ބަހުން ބަސް ބުނާށޭ. އެ ދެމީހުން އެއީ ދުނިޔެއަށް އަޅުގަނޑުމެން އައުމުގެ ސަބަބު، ވުޖޫދަށް އައުމުގެ ސަބަބު. އެ ދެމީހުން ހުރިހާ އެންމެން އެއްވަރެއް ނުވާނެ. ހެޔޮ މައިންނާ ހެޔޮ ބަފައިންނާ، ނުބައި މައިންނާ ނުބައި ބަފައިން އުޅޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލައްވާފަ އޮތް ގޮތް. އެއީ އިންސާނުންގެ ތެރޭގަވެސް ޖަނަވާރުންގެ ތެރޭގަވެސް. މާނައަކީ ހެޔޮ އޭގެ ދަރިންނަށް ހެޔޮ ޖަނަވާރުންވެސް އެބަތިބި ވަރަށް ހެޔޮ ފާހަގަވެސް ކުރެވޭ. ނުބައި އެއްޗެއްވެސް އެބަތިބި. ހަމަ އިންސާނުން ވެސް ތިބި ހަމަ އެގޮތަށް ރަނގަޅު މައިންބަފައިން އެބަތިބި ވަރަށް ދަރިން ދެކެ ލޯބިވާ ވަރަށް ހެޔޮ. ދަރިން ބައެއް ފަހަރު އެމީހުންނާ މެދުގަ އިހާނެތިކޮށް ހިތާއިރު ވެސް ދަރިންނާ މެދުގަ ރަނގަޅަށް ކަންތައް ކުރާ މީހުން ވެސް އެބަތިބި. ދަރިން ރަނގަޅު ގޮތުގަ އެމީހުންނާ މެދުގަ ކަންތައް ކުރާ، އެމީހުން ދަރިންނާ މެދުގަ ނުބައިކޮށް ކަންތައް ކުރާ މައިންބަފައިން ވެސް އެބަތިބި. އެ ހުރިހާ ގޮތަކަށް ދުނިޔޭގަ ﷲ ލައްވާފަ ވަނީ އެ އިމްތިހާނެއް ހަގީގަތުގައި. އޭގެ މާނައެއް ނޫން އެއީކީ އެމީހުން ތިބާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތަށް ތިބާވެސް ތިމަންނާ ދޭތެރޭ ކަންތައް ކުރާށޭ. އެހެނެއް ނޫން. އަޅުގަނޑުމެން ދީނަށް އެދޭ ކަމުގަ ވާނަމަ، ﷲ އަންގާފައި ގޮތުން އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނީ. އެ ދެމީހުންނާ މެދުގަ ރަނގަޅަށް ކަންތައް ކުރަން ޖެހޭނީ. އެ ދެމީހުން ކޮންމެ ގޮތަކަށް ކަންތައް ކުރިޔަސް ގިޔާމަތް ދުވަހު އެކަމުގެ އަޖުރު އަޅުގަނޑަށް ލިބިގެން ދާނެ. އެއީ އެކަން އެގޮތަށް ކުރީމަ. އެކަމަކު އެ ދެމީހުން ގޯސްކޮށް އަޅުގަނޑުންނާ ދޭތެރޭ ކަންތައް ކުރުމަށް އޭގެ ބަދަލު ހިފުމުގެ ގޮތުން ބައެއް ފަހަރު ހިތަށް އަރާނެ. ހިތަށް އެރިޔަކަސް ނުކުރޭ. ހިތަށް އެރިޔަކަސް ނުކުރޭ. އަދި މާ ބޮޑަށް ސަވާބުވެސް ލިބޭނެ ހިތަށް އަރައިގެން ނުކުރީމަ. އެއީ ޝައިޠާނާ ހިތަށް ގެނުވާނެ. ކަލޭ ބަލާ ބަލާށޭ ކަލެއާ ދޭތެރޭ އޭނާ ކަންތައް ކުރީ މިހެންނޭ. ކަލެއަށް މިއަދު ފުރުސަތު ލިބިފައި ހަމަ އެގޮތަށް ކަންތައް ކޮށްލާށޭ. އޭނާ ބާރުއަޅާނެ ކަންތައް އެގޮތަށް ކުރާން. އެކަމަކު އެގޮތަކަށް ނޫން އަޅުގަނޑުމެން އެގޮތަށް ހިތަށް އެރީމާ އަދި ނުކުރީމަ މާ ސަވާބު ބޮޑުވާނެ. އެހެންމާ އެ ކަންތައް އެގޮތަށް ނުކުރޭ، މައިންބަފައިންނާ މެދުގަ ރަނގަޅަށް ކަންތައް ކުރޭ، އިޙްސާންތެރިވޭ ދެމީހުންނަށް، އެ ދެމީހުންނަށް އިޙްސާންތެރިވުމުގެ ހެޔޮ އޮތީ، ބަރަކާތް އޮތީ. އެކަމުގެ އަޖުރު އެތައް ގުނައަކަށް ﷲ ދެއްވަވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދު ނިމުނު ތަނުން ވައެއް ފުރަގަސް ފަރާތުން ބޭރު ވެއްޖެ ނަމަ، ދެން އެ ހާލަތުގަ ޒިކުރުތައް ކިޔޭނެތޯއޭ؟ އާދެ، ޒިކުރު ކިޔޭނެ. ޒިކުރު ކުރުމަކަށް ވުޟޫގައި ނޫން، އެ ޝަރުތެއް ނޫން އެއީކީ. ނަމާދަށް އެއްފަރާތަށް ސަލާން ދެވުނު ފަހުން، އެ ކަނާތް ފަރާތަށް ސަލާން ދެވުނު ފަހުން ވައި ބޭރު ވެއްޖެ ނަމާދު ވެސް ޞައްޙަވާނެ. ދެފަރާތަށް އަދި ސަލާން ނުދެވުނަސް. ކަނާތް ފަރާތަށް ސަލާން ދީ ނިމުނު ފަހުން އޭނާ ވައި ބޭރުވެ އަނެއް ފަރާތަށް ސަލާން ނުދީ އުޅެނިކޮށް، އޭނާ ނަމާދު ޞައްޙަވާނެ. ދެން ނަމާދަށް ފަހުގަ ކިޔާ ޒިކުރުތައް އޭނާ ވުޟޫ ނެތަކަސް އޭނާ ކުރެވޭނެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ޝޭޚް، ދެން މިރޭގެ މި ޕްރޮގްރާމަށް އަޅުގަނޑު ލިބިފައިވާ ސުވާލުތަކުގެ ތެރެއިން ފަހު ސުވާލު މިހާރު އަޅުގަނޑު މި ދަންނަވާލާ މި ޕްރޮގްރާމް ދެން މިރޭ ނިންމާލާނީ. މި އަޅުގަނޑު އަބަދުވެސް ދަރުސް ނުވަތަ ޤުރުއާން އަޑުއަހަން އޮއްވައޭ ނިދެނީ އަޅުގަނޑަށް އަބަދުވެސް. މިފަދަ ހާލަތެއްގަ އަޅުގަނޑު އޮންނަނީ ދަރުސް އަޑުއަހަން ނުވަތަ ޤުރުއާން އަޑުއަހާށޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު ނިޔާވެއްޖެ ނަމަ، ޤިޔާމަތް ދުވަހު އަލުން ދިރުއްވާ ހިނދުގަ އަޅުގަނޑު ދިރުއްވޭނީ ހަމަ އެ ހާލަތުގަތޯއޭ؟ މިހާރު އެ ހުރިހާ ހާލަތެއްގަ އެއްނު، މިހާރު އެމީހަކު އެ ހުރި ކޮންމެ ހާލަތަކު ނޫން، ބައެއް ހާލަތްތައް ހުރި ބަޔާން ކުރައްވާފަ. މިސާލަކަށް ޙައްޖުވެރިޔާ އޭނާ އިޙްރާމުގަ ހުއްޓަ މަރުވެއްޖިއްޔާ އޭނާ ތަލްބިޔާ ކިޔަމުން އޭނާ ތެދުވާނީ ޤިޔާމަތް ދުވަހު އިޙްރާމުގެ ހާލަތުގަ. ދެން އަނެއްކާ އިޙްރާމުގެ ހާލަތުގަ މަރުވާ މީހުން، އެމީހުން ހިނުވާފަ އެމީހުން ބޯވެސް ނިވާ ނުކުރާން އަންގަވާފަ އޮތީ، ހުވަނދުވެސް ނުލާން އަންގަވާފަ އޮތީ، އިސްތަށްޓެއް ވެސް ތަނަކުން ވަކި ނުކުރާން އަންގަވާފަ އޮތީ. ހަމަ އިޙްރާމުގެ ހާލަތުގަ އެމީހުން ވަޅުވެސް ލެވޭނެ. ޝަހީދުވާ މީހާ، ﷲގެ މަގަށް ޝަހީދުވާ މީހާ، އެމީހުން މަޙްޝަރު ކުރެއްވޭނީ ލޭ އޮހޮރި އޮހޮރި އޮންނަ ހާލުގަ. އެ ލޭ ގަދަވާނީ ގޮމަ ކަސްތޫރި ވަޔަށް. ދެން ބައެއް ޙަދީޘްގަ އެބަހުރި އެމީހާ އެ ހާލަތެއްގަ އޮއްވަ މަރުވާ ހާލަތެއްގެ މައްޗަށް އޭނާ ޤިޔާމަތް ދުވަހުގަ މަޙްޝަރު ކުރެއްވޭ ހުށީ. އޭގެ މައްޗަށް ބިނާކޮށް ވެދާނެ. އެ ޙަދީޘްގެ މައްޗަށް ބިނާކޮށް ވެދާނެ. އެކަމަކު ބައެއް ޚާއްޞަ ޙަދީޘްތަކުގަ ހުރި ބައެއް ޚާއްޞަ ހާލަތްތައް ބަޔާންކޮށްފަ، މިސާލަކަށް އޭނާ ޤުރުއާން އަޑުއަހަން އޮއްވައި ނިދަނީ ކޮންމެ ރެޔަކު. މިސާލަކަށް ނިދެނީ. އެ ތަނުގެ ވެސް އެބަ އާދޭ މައްސަލައެއް ވެސް އެބަ އާދޭ އެތާނގަ. މިހާރު ގުރުއާން އަޑު އަހަން ޖެހޭނެ އަހަންޏާ. އެނގުން ނިއްވާލަން ޖެހޭނެ. މިހާރު ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި މިހާރު ގުރުއާން ބަރާބަރަށް އަޑުއަހާ މީހަކު އޭނާ ނިދާލާ ގަޑީގަ ޖަހައިގެން އޮވެ ނިދުނަސް މައްސަލައެއް ނެތޭ. އެކަމަކު ނިދަން ޖަހާ މީހުން އެބަ ތިބޭ ބައެއް މީހުން ގުރުއާން. ނިދަން ޖަހާ މީހުން. އެ ގުރުއާނުގަ އަޅުގަނޑު ދެކެނީ އިހާނަތެއް ކަމަށް އެ ގުރުއާނަށް ހިތޭ. ނިދަން ޖަހާލާ މީހުން، އަޑެއްވެސް އަހަނީއެއް ނޫން، ހަމަ ނިދަން ޖަހާ މީހުން. ބައެއް މީހުން މިހާރު އާދަޔަކަށް ވެފަ ހުރީ މިހާރު ބައެއް މީހުން އަނެއް ކޮޓަރިއަށް ޖިންނިއެއް ވަދެދާނެތީ. ޖިންނިއެއް ވަދެދާނެތީ ކޮޓަރީގަ ހުންނަނީ ގުރުއާން ޖަހާފަ. ދެމަފިރިން ކާވެނީގެ ގުޅުން ވެސް ބައިން ގުރުއާން ޖަހާފަ ބަހައްޓައިގެން. ބައެއް މީހުން މި ބުނި ކޮޓަރިތަކުގަ. ދެމަފިރިން ދިރިއުޅޭ ކޮޓަރިތަކުގަ އެމީހުން ދެމީހުން ސަކަރާތް ޖަހަނީ. ދެމީހުން މަޖާކޮށް ސަކަރާތް ޖަހަނީ ގުރުއާން މިހިރީ ޖަހާފަ. ގުރުއާނަށް އިހާނެތިކޮށް ހިތުމެއް ނުވޭ. ދެން ނިދަނީ މި ގުރުއާން ޖަހާފަ ބަހައްޓާފަ. ބަރަކާތަށް، ބަރަކާތަށޭ ބުނާ ގުރުއާން އަޑުއަހާ. އަޑުއަހާކަށް ނުވީ. އެ ގުރުއާން އިވޭ ހިނދުގަ ކަނުލާ އަޑުއަހާށޭ އޮތީ. ގުރުއާން ޖެހިފަ ހުންނަ ގަޑީގަ ޖެހެނީ ކަނުލާ އަޑުއަހާށޭ ޖެހެނީ ގުރުއާން. އެ ނިދަން ޖަހަން ބާވާލެއްވި އެ އަރާމުގަ ކަންފަތަށް ފަސޭހައަކަށް ނިދަން ޖަހާ ބާވާލެއްވި އެއްޗެއް ނޫނޭ އެއީކީ. މި ލަވަ ޖަހާލައިގެން ނިދާ. އޭރަކަށް ގުރުއާނަކަށް ސަމާލުކަމެއް ނުދެވޭ ހަގީގަތުގަ. އެގޮތަށް ނިދަން ޖަހައިގެން. އެކަމަކު ގުރުއާން ބަރާބަރަށް އަޑުއަހާ މީހަކު، އޭނަ ގުރުއާން ބަރާބަރަށް ކިޔަވާ މީހަކު، އޭނަ ދެން ރޭގަނޑު ކޮޓަރި ތެރޭ ބަރަކާތަށްޓަކާ އެތި ޖަހާލާފަ ހުއްޓޭ އޭނަ ނިދުނަސް އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު ހަމައެކަނި މަޤްޞަދަށްޓަކާ ހަމަ ނިދާލަން ޖަހާ އެއްޗެއް ގޮތުގަ ޖެހުން އެ އެއްގޮތަކަސް ރަނގަޅު ގޮތެއް ގޮތުގައި އަޅުގަނޑު ދެކެން. އާދެ. މިރޭ ޕްރޮގްރާމްގަ ވެސް ވަރަށް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު ޝޭޚް ދެއްވާ. ދެން މިރޭ ޕްރޮގްރާމް ހިސާބުން އަޅުގަނޑުމެން މި ނިންމާލަނީ. މިއަންނަ ހަފްތާގަ ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އިންޝާﷲ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސްއަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ، އަދި އަޅުގަނޑުމެންނަށް މި ދީނުގަ މި އޮޅުން އަރާ ކަންކަމާ ބެހޭ ގޮތުން ސުވާލު އަބަދުވެސްކޮށް އެކަންކަމުގެ ޖަވާބު ހޯދުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.